రాజవిద్య రాజగుహ్య యోగం ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీత క్లాస్లో ఈరోజు సారీ లెవెల్ 2 క్లాస్లో ఈరోజు 9వ అధ్యాయంలో ఉన్నాం. హరే కృష్ణ. ప్రభుజీ నాగేంద్ర కుమార్ ప్రభుజీ మీరు కో హోస్ట్. ఇప్పుడు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగం భక్తి యోగంలో ఉన్నాము. 7, 8 చూసాము. 9వ అధ్యాయం ఈరోజు చూద్దాము. సో అక్షర బ్రహ్మ యోగం ఒకటి చూసాము ఇంతకు ముందు. పరమగుహ్య జ్ఞానము రాజవిద్య రాజగుహ్య యోగము 34 శ్లోకాలు ఉన్నాయి. సో ఒక 16-17 శ్లోకాలు ఈరోజు కవర్ చేయడానికి ట్రై చేద్దాము. ఫస్ట్ శ్లోకం భగవాను వచతో ప్రారంభం. మరి ఇదంత్ శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే శుభాత్. ఇదంతు తే అంటే ఈ యొక్క గుహ్యకరమైనటువంటి ఈ అతి రహస్యమైన దాన్ని ప్రవక్ష్యామి అంటే నీకు చెప్తాను. అనసూయవే ఎందుకు తే అంటే కానీ నువ్వు అనసూయవు అంటే అసూయ లేని వాడివి కాబట్టి నీకు ఈ రహస్యమైనది విషయాన్ని ఇప్పుడు చెప్తాను. ఏమిటి అది అంటే జ్ఞాన విజ్ఞాన సహితం అంటే జ్ఞానం విజ్ఞానంతో సహా యజ్ఞాత్వ ఆ విషయాన్ని చెప్తాను. యజ్ఞాత్వ ఇది తెలుసుకున్న తర్వాత మోక్షసే శుభాత్ ఇక నీకు ఈ భౌతిక కష్టాల నుంచి మోక్షం వస్తుంది. సో నువ్వు నా ఎడల ఎప్పుడు అసూయ లేని వాడివి కాబట్టి నీకు రహస్య జ్ఞానాన్ని మరియు విజ్ఞానంతో సహా ఈ జ్ఞానాన్ని వివరిస్తాను. ఇది తెలుసుకున్న తర్వాత నువ్వు ఈ భౌతిక క్లేశాలు కంటే ఈ భౌతిక స్థితిలో ఉన్న కష్టాల నుంచి విముక్తుడు అవుతావు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఫస్ట్ శ్లోకాలో ఉంది భగవంతుడు శ్రీకృష్ణుడికి వివరించడం ఇక్కడ చూస్తున్నాం. సో ఇక్కడ జ్ఞానం యొక్క దశలు అన్నది ఒకటి గమనిద్దాం. రహస్యమైన జ్ఞానం అంటున్నారు, అతి రహస్యమైనది అంటున్నారు, ఇప్పుడు అత్యంత రహస్యం పరమగుహ్యమైనది అంటున్నారు. అసలు రహస్య జ్ఞానం ఏమిటి? దేహము ఆత్మలకు మధ్య ఉన్న వ్యత్యాసం. అతి రహస్యమైనది ఏమిటి? సో దేహాత్మల వ్యత్యాసం 2nd చాప్టర్లో చూసాం. మనం ఈ దేహం కాదు, మనం ఆత్మ అన్నది. ఇకపోతే అతి రహస్యమైనది ఏమిటి అంటే భగవంతుడితో ఆ సంబంధం, ఆ కాంటాక్ట్ పెట్టుకోవడం. ఏమిటి దాన్ని ఏమంటాము? ఒక మాటలో ఈ ఈ ఆన్సర్ అందరికీ తెలిసే ఉండాలి. భగవంతుడితో ఆ కనెక్షన్ని ఏమంటాం?
ఆ మాట, ఆ పదం ఏమిటో తెలిస్తే మీరు చాట్ బాక్స్‌లో టైప్ చేయండి. అలాగే నెక్స్ట్ ఆ భగవంతుడితో ఆ కనెక్షన్ పెట్టుకోవడమే అతి రహస్యమైనది అంటున్నారు. అంటే ఆ కనెక్షన్ ఇది అని అందరికీ తెలుసు థియరిటికల్‌గా. ప్రాక్టికల్‌గా కొంతమందే పెట్టుకోగలుగుతారు. కాబట్టి అది ఇంకా రహస్యమైన విషయం. అలాగే దేహాత్మల వ్యత్యాసం. మనం బాడీ కాదు ఆత్మ అని మనము చదివాం. మనకి తెలుసు. కానీ మనం ఆ స్టేజ్‌లో ఉన్నామా? మనం బాడీ కాదు ఆత్మ అని ఎవరైనా ఏదైనా అనగానే వెంటనే మనకు కోపమొచ్చేస్తుంది. ఇన్సల్ట్ అయినట్టు ఫీల్ అయిపోతాము. ఇవన్నీ ఈ ఫీలింగ్స్ అన్నీ కలుగుతున్నాయంటే మనకి దేహాభిమానం ఇంకా పోలేదు. సో, ఏదైనా అన్నిట్లోనూ మనం ఈ దేహం కాదు అనుకున్నప్పుడు ఇలాంటివేవి మనని ఎఫెక్ట్ చేయలేవు. కాబట్టి రహస్యం అనేదంటే ఎక్కడో కొంతమందే ఆ స్టేజ్‌కి వెళ్తారు కాబట్టి రహస్యం. థియరిటికల్‌గా మనందరికీ గూడా తెలుసు ఇప్పుడు చదువుతున్నాం. కానీ మనం ఆ ఫీలింగ్‌ని ఎక్స్‌పీరియన్స్ చేయలేదు కాబట్టి నిజంగా ఆ స్టేజ్‌లో ఉంటే ఎలా ఉంటుందనేది మనకు తెలియదు గాబట్టే రహస్యం అంటున్నారు. అలా కొంతమందికి తెలుసు. అలాగే ఇంకా రహస్యమైనదేంటంటే భగవంతుడితో ఆ కనెక్షన్ అనేది రావడం. భగవంతుడితో కనెక్షన్ అనే మాట దేనికి ఈ మాట అర్థం అర్థం చెప్పేటప్పుడు డాష్ మీన్స్ భగవంతుడితో కనెక్షన్ అని చెప్పుకుంటాం మనం ప్రతిసారి. ఏమిట ఆ మాట? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. మీరు లెవెల్ 2లో ఉన్నారు. తప్పనిసరిగా ఎవరన్నా ఒక్కరైనా చెప్పగలిగి ఉండాలి. కాబట్టి ఈ ఫిల్ ఇన్ ద బ్లాంక్ ఏమిటి? డాష్ అంటే భగవంతుడితో కనెక్షను అని అంటున్నాము. ఆ! దయచేసి ఎవరికైనా తెలిస్తే మరి చాట్ బాక్స్‌లో టైప్ చేయండి. కొంచెం సేపు వెయిట్ చేద్దాం. నెక్స్ట్ ఎవరైనా టైప్ చేసే వరకు. నెక్స్ట్ ఇంకా రహస్యమైనది ఏమిటి అంటే, సరే భగవంతుడితో ఆ కనెక్షన్ పెట్టుకోవడం ఇంకా రహస్యం. మరి అందరికీ అది చేత గాదు. కనెక్షన్ అంటే ఏమిటి? అంటే డైరెక్ట్‌గా భగవంతుడితో మనం ఆ ఎక్స్‌పీరియన్స్ చేయగలగటం భగవత్ తత్వాన్ని. అప్పుడే కనెక్షన్ ఉన్నట్టు. లైట్ బల్బ్ ఉంది. అది వెలగకుండా కూర్చుంటుంది. ఎంతసేపు అవతల మరి ప్లగ్ పాయింట్‌లో ఒక ఎలక్ట్రిసిటీ ఫ్లో అవుతూనే ఉంది. అది దీనికి అందితేనే ఇది వెలుగుతుంది. సో, ఈ ప్లగ్ తీసుకువెళ్ళి దాంట్లో మనం గుచ్చితేనే లైట్ అనేది టక్‌మంట వెలుగుతుంది. మరి ఆ ప్లగ్ తీసుకువెళ్ళి గుచ్చే ప్రయత్నమే చేయకపోతే ఇంకేం వెలుగుతుంది? సో, భగవంతుడితో ఆ కనెక్షన్ పెట్టుకోవాలంటే మన ప్రయత్నం అనేది ఉండటం. అయ్యో! సో, ఆ ప్రయత్నం అనేది దా ఉన్నప్పుడే ఆ సంబంధం అనేది ఏర్పడుతుంది. సో, అది అతి రహస్యమైనది. ఇంకా అత్యంత రహస్యమైనది ఏమిటి అంటే, శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. అది ఇక్కడ ఇంపార్టెంట్ పాయింట్. సో, కనెక్షన్ పెట్టుకుంటాం. పెట్టుకున్న తర్వాత ఏం జరుగుతోంది? లైట్ వెలుగుతోంది. లైట్ బల్బ్. అంటే మనం నిజమైన కనెక్షన్ భగవంతుడితో ఏర్పరచుకున్నప్పుడు, భగవంతుడిని మనం వినగలుగుతాం, చూడగలుగుతాం, ఆయన్ని ప్రత్యక్షంగా అనుభవించగలుగుతాం. ఎక్స్‌పీరియన్స్ చేయగలుగుతాం. కాబట్టి లైట్ బల్బ్ వెలిగింది మనకు ఆధ్యాత్మికంగా అని అర్థం. సో, అది ఇంకా రహస్యమైనది. ఎందుకంటే, ఇంకా చాలా తక్కువ మంది ఆ స్టేజ్‌లో ఉంటారు కాబట్టి. అది రహస్యం అంటే ఇక్కడ అర్థం మనందరికీ చదివాము. మనకి తెలిసిందిగా ఇందులో రహస్యం ఏముందనుకుంటాం. ఎక్స్‌పీరియన్స్‌తో తెలుసుకోవడం అక్కడ రహస్యం అంటే అర్థం. సరే, ఒక్క ఆన్సర్ కూడా రాలేదు. కొద్దిగా డిసప్పాయింటింగ్‌గా ఉంది. ఇది వెరీ, వెరీ సింపుల్ క్వెషన్. డాష్ అంటే భగవంతుడితో కనెక్షను అని ఫస్ట్ 18 డేస్ క్లాస్‌లో ఫస్ట్ డే నుంచి చెప్పుకుంటూ వస్తూ ఉంటాం. మరి ఒక్కరు కూడా ఆన్సర్ చెప్పలేదు. ఇంకా కొంచెం సేపు వెయిట్ చేసి చూస్తాను. ఎవరైనా చెప్పగలుగుతారేమో ఈ ప్రశ్నకు ఇప్పుడే భక్తి హ్మ్, భగవంతుడితో కనెక్షన్. దానికి ఒక టెక్నికల్ టర్మ్ ఉంది. సరే, భక్తి ఉంటే తప్పనిసరిగా ప్రయత్నం చేస్తాము. ఆ భక్తిలో తాదాత్మ్యత చెందటం హ్మ్, అది ఒక రకమైన ఆన్సరే. కానీ మనం ఇంకా కరెక్ట్‌గా ఈ డెఫినిషన్‌కి భగవద్ దిస్ మీన్స్ కాంటాక్ట్ విత్ కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాం. ఈ మాటకు అర్థం భగవంతుడితో కనెక్షన్ పెట్టుకోవడం అని చెప్పాం. డాష్ అంటే భగవంతుడితో కనెక్షను అని. ఏమిటి ఆ డాష్‌లో ఉండవలసిన ఎగ్జాక్ట్ టర్మ్? సరే, భక్తిలో ఉన్నప్పుడే భగవంతుడితో ఆ భక్తి ద్వారానే కనెక్షన్ జరుగుతుంది. కానీ ఆ కనెక్షన్ జరిగినప్పుడు కరెక్ట్‌గా కనెక్షన్‌ని ఏమంటారు? భక్తి ఉంటే సాధ్యపడుతుంది. కరెక్టే.
కానీ కనెక్షన్ ఏమంటారు? భగవంతుడితో ఆ కనెక్షన్ వచ్చినప్పుడు ఆ కనెక్షన్ ఏమంటావు? కనెక్షన్ అని ఇంగ్లీష్‌లో అంటున్నాం. కనెక్షన్ విత్ గాడ్ అంటున్నాం. భగవంతుడితో సంబంధం అంటున్నాం తెలుగులో. దానికొక పదం ఉంది. ఏమిటా పదం? శరణాగతి తత్వం. ఇవన్నీ ఆ స్టేజ్‌లోకి వెళ్ళడానికి కారణాలు కరెక్టే. కానీ ఆ స్టేజ్ ఏమిటి? ఆ స్టేజ్‌కి ఒక పేరుంది. ఏమిటా స్టేజి? భక్తి ద్వారా వెళ్ళాలి కరెక్టే. శరణాగత తత్వం ద్వారా వెళ్ళాలి కరెక్టే. భక్తి అంటేనే శరణాగత తత్వం ఉన్నప్పుడే అది ఫైనల్ భక్తవుతుంది. మరి అంటే ఆత్మార్పణం స్టేజి, నవవిధ భక్తుల్లో లాస్ట్ స్టేజి. కానీ ఆ స్టేజ్‌కి వెళ్ళడాన్ని, ఆ స్టేజ్‌ని ఏమంటారు? భగవంతుడితో కనెక్షన్ పెట్టుకోవడానికి ఒక పదం ఉంది. ఏమిటా పదం? ప్రతి అధ్యాయంలో చూస్తున్నాం మనం. ఎవ్రీ చాప్టర్ ఇంకా హింట్ ఇస్తాను. ఎవ్రీ చాప్టర్ నేమ్‌లో ఉంటోంది ఆ పదం. రియల్లీ ఇది ఎవరికీ తెలియలేదంటే కొంచెం డిసప్పాయింటింగ్ గానే ఉంది. ఇది బేసిక్‌గా నేను ఫస్ట్ క్లాస్ నుంచి కూడా చెప్తూ ఉండే యోగము కరెక్ట్. యోగా ఫైనల్‌గా 2 ఆన్సర్‌లయినాక కరెక్ట్ ఆన్సర్ వచ్చింది. యోగా. యోగా అంటే ఏమిటి? భగవంతుడితో ఆ కనెక్షన్ ఏర్పరచుకోవడమే యోగ. భక్తి, శరణాగతి తప్పని కాదు. అవి ఉంటేనే ఆ స్టేజ్‌కి ఆ స్టేజ్‌నేమంటారు? భగవంతుడితో కనెక్షన్ పెట్టుకునే దశని ఏమంటారు అంటే యోగము. అందుకే ఆ యోగము, ఆ కనెక్షను భక్తితో వస్తే భక్తి యోగం. అదే జ్ఞానంతో వస్తే జ్ఞానయోగం. అదే కర్మలు చేస్తూ తెచ్చుకోగలిగితే కర్మయోగం. అందుకని భక్తి కరెక్టే. కానీ యోగా అన్నది భక్తి ద్వారానే కాదు. జ్ఞానయోగంతో సాధించవచ్చు ఆ కనెక్షను. కర్మయోగంతో సాధించవచ్చు. అష్టాంగ యోగంతో సాధించవచ్చు. భక్తి యోగంతో సాధించవచ్చు. భక్తి యోగం సులభమైన మార్గం అని అన్నాము. ఏ యోగంతో వచ్చినా ఆ స్టేజ్‌కి వెళ్ళిన తర్వాత అందరూ భక్తిలోకే దిగుతారు అని కూడా చూసాం. కానీ ఆ స్టేజ్‌నేమంటారు? దానికొక టర్మ్ ఉంది. ఒక పదం ఉంది అని చెప్పుకున్నాం. ఆ పదమే యోగా. అందుకే ప్రతి అధ్యాయానికి యోగా అనే మాట ఉంటుంది గదా! రాజవిద్య, రాజగుహ్య యోగం. లాస్ట్‌ది అక్షర బ్రహ్మ యోగం. మరి ప్రతి అధ్యాయం కూడా ఒక యోగం అని చదువుతున్నాం. ఎందుకు యోగం అని అంటున్నాం? ఎవరికైనా తెలుసా? సరే యోగము అంటే ఇప్పుడు ఆన్సర్ తెలిసింది. కనెక్షన్ విత్ గాడ్. భగవంతుడితో ఆ కనెక్షన్ పెట్టుకో. కనెక్షన్ పెట్టుకున్నాము అంటే ఏమిటి? భగవంతుడిని మనం కొంతవరకు మరి చవి చూడగలిగాం. సో, ఎవ్రీ చాప్టర్‌ని యోగా అని ఎందుకంటున్నారు కనెక్షన్ విత్ గాడ్ అని? భగవంతునికి సేవ చేయడం. ఇవన్నీ ఆ టర్మ్‌కి డెఫినిషన్ నేనడిగేది ఒక మాట ఉన్నది. ఆ మాటకి డెఫినిషన్ యోగా అని ఎవరినైనా మిమ్మల్ని ఎవరైనా రేపొచ్చి భగవద్గీత క్లాస్ తీసుకున్నట్టున్నారు. యోగా అంటే అసలు అర్థం ఏమిటి? ఈ ప్రతి అధ్యాయం యోగా, యోగా అని వస్తుందేమిటి అని అడిగితే మీరు సమాధానం చెప్పగలగాలి. సెకండ్ లెవెల్‌లో ఉన్నారు. ఈ పాటికి మీకది తెలియాలి. సో మీరు యోగా అంటే భగవంతుడితో సంబంధం ఏర్పరుచుకోవడము. ఇంగ్లీష్‌లో కనెక్షన్ విత్ గాడ్ అంటాం. భగవంతుడికి సేవ చేయడం ఇవన్నీ చేస్తేనే ఆ యోగాలో ఉంటాం. బట్ దట్ ఈస్ నాట్ ద మీనింగ్ ఆఫ్ ద గాడ్‌తో కనెక్షన్ ఎలా వస్తుందో మీరు ఆ స్టెప్స్ చెప్తున్నారు. భక్తి పెంచుకోవాలి, శరణాగతత్వం పెంచుకోవాలి, భగవంతుడికి సేవ చేయాలి. అవును. ఇవన్నీ చేస్తే మీరు ఏ స్టేజ్‌కొచ్చారు? అది ఇక్కడ ప్రశ్న. ఏం జేస్తే ఆ స్టేజ్‌కొచ్చారని గాదు. ఆ స్టేజి ఏమి స్టేజి? యోగా స్టేజి. యోగా అంటే అప్పుడు నీకు భగవంతుడితో ఈ మార్గంలో ఉంటే నీకా కనెక్షన్. సో, డోంట్ గెట్ కన్‌ఫ్యూజ్డ్. ఈ మాటలతో కన్‌ఫ్యూజ్ అవ్వబాకండి. క్లారిటీ ఏర్పరచుకోండి. ఏమిటి మార్గం? అంటే భక్తి, శరణాగతి, ఈ సేవలు చేయడం ఇవన్నీ మార్గాలు ఆ యోగా స్థితిలోకి మనల్ని తీసుకువెళ్ళడానికి. భగవంతుడితో ఆ కనెక్షన్ ఏర్పరచుకున్నప్పుడే దాన్నే అష్టాంగ యోగంలో సమాధి అన్నారు. మరి మనం భక్తి యోగంలో భక్తి తాదాత్మ్యత, ఆ యోగా కనెక్షన్‌లోకి వెళ్ళడం, భగవంతుడిని పొందటం, భగవత్ తత్వాన్ని తెలుసుకోవడం, ఆత్మతత్వాన్ని తెలుసుకోవడం, మోక్షాన్ని పొందడం, నన్ను భగవంతుడిని పొందడం, వీటన్నిటికీ అదే ఆన్సరు. ఆ స్థితి, ఆ స్థితియే యోగా స్థితి. సో, దట్ ఈస్ కంప్లీట్ కనెక్షన్ విత్ గాడ్. భగవంతుడితో ఆ సంబంధం. సంబంధం అంటే ఏంటి? సంబంధం ఎప్పుడొస్తుంది? వాళ్ళు, మనం ఒకటైతే సంబంధం వస్తుంది. సో, భగవంతుడితో ఒకటంటే మనం భగవంతుడం అయిపోయామని కాదు. ఆ తత్వాన్ని మనం అనుభవపూర్వకంగా తెలుసుకున్నాం.
అంటే ఆ సచ్చిత్తానంద తత్వానికి మనం రాగలిగినప్పుడు, అందుకే త్రిగుణాలకు అతీతుడు భగవంతుడు నిర్గుణుడు. అందుకే మనల్ని కూడా భక్తి యోగంలో చివర్లో త్రిగుణాలకు అతీతంగా వెళ్తే నువ్వు ఆ స్థితికి వస్తావు, నన్ను పొందుతావు అంటారు. నన్ను పొందుతావు అంటే నా భావాన్ని అర్థం చేసుకుంటావు. నా మమ సాధర్మ్యం ఆగతే అంటారు. నా సాధర్మ్యాన్ని నువ్వు పొందుతావు. నువ్వు నా సాధర్మ్యానికి వస్తావు. అంటే నా పరంధామానికి, నా యొక్క తత్వానికి నువ్వు రాగలుగుతావు అని. భగవత్ తత్వాన్ని, ఆ పరిశుద్ధతని, సచ్చిత్తానంద తత్వాన్ని మనం సంపాదించిన నాడే భగవంతుణ్ణి మనం కంప్లీట్‌గా అర్థం చేసుకున్న వాళ్ళం అవుతాము. అంతే కదా! నొప్పి మనకేదో అవతల వాళ్ళు మన వాళ్ళే, మన ఇంట్లో వాళ్ళే ఎవరికో చెయ్యో, కాలో విరిగింది పాపం బాధపడుతున్నారు. ఎంతో మనం కూడా బాధపడతాం చూసి. అయ్యో! ఎంతో నొప్పితో బాధపడుతున్నారు అని. కానీ అసలు ఆ నొప్పి అనేది ఎలా ఉంటుందో మనకు తెలీదు ఆ టైంలో. చూస్తాము, అర్థమవుతోంది ఎంతో పాపం బాధపడుతున్నారని. మనకి విరిగి మనకొస్తే అప్పుడు అబ్బా! ఈ నొప్పి ఇంత నొప్పియా? ఇలా ఉంటుంది అన్నది మనకొస్తే గాని మనకు తెలియదు. సో, తన దాకా వస్తే గాని తెలీదని అంటూ ఉంటారు. భక్తి గూడా మరి ఈ యోగాస్ కండిషన్ గూడా అదే. మనం స్వయంగా ఎక్స్‌పీరియన్స్ చేస్తే గాని, మనం ఎన్ని చదివినా, ఎన్ని విన్నా మనకి కంప్లీట్‌గా ఆ ఫీలింగ్ అనేది అర్థమవ్వాలంటే మనం అనుభవపూర్వకంగా ఎక్స్‌పీరియన్స్ చేయాలి. అప్పుడు మనం యోగా స్థితిలో ఉన్నట్లు లెక్క. సో ప్రతి అధ్యాయానికి యోగం అని ఎందుకొచ్చింది మరి? కనెక్షన్ విత్ గాడ్ అంటున్నాం యోగా అంటే. ప్రతి అధ్యాయానికి ఏదో ఒక రాజవిద్య, రాజగుహ్య, యోగము. అంటే ఈ విద్య సీక్రెటివ్ విద్య ద్వారా కనెక్షను. అలాగే ముందుది అక్షర బ్రహ్మ యోగము. క్షరుడు కాని నాశనం లేని బ్రహ్మతత్వాన్ని తెలుసుకుంటం ద్వారా వచ్చే యోగము అని అర్థం. అంటే ఎవ్రీ చాప్టర్‌లో కనీసం ఒక్క శ్లోకం. యూజువల్లీ మోర్ దెన్ 1 శ్లోకాస్ ఉంటుంది. కానీ కనీసం ఒక్క శ్లోకంలో అయినా భగవంతుణ్ణి పొందటం ఇలా. ఈ మార్గంలో వెళ్తే భగవంతుణ్ణి పొందుతారు అని చెప్తారు. అందుకని ప్రతి అధ్యాయం కూడా భగవంతుణ్ణి పొందే మార్గాలు సూచిస్తోంది కాబట్టి, ఆ భగవంతుడితో కనెక్షన్ ఏర్పరుచుకునే మార్గాలు సూచిస్తోంది కాబట్టే ప్రతి అధ్యాయాన్ని యోగా అని అంటారు. ఈ విషయం అర్థం కాని వాళ్ళు ఎవరన్నా ఉంటే ఇప్పుడు నేను చెప్పింది హ్యాండ్ రైజ్ చేయండి. మళ్ళీ చెప్తాను. ఇది చాలా ఇంపార్టెంట్. మీరు తెలుసుకోవాల్సింది సెకండ్ లెవెల్‌లో ఉండి మీరు తెలుసుకోలేదంటే నాకు చాలా డిసప్పాయింటింగ్‌గా ఉంది. సో, అర్థం కాని వాళ్ళు ఎవరన్నా ఉంటే దయచేసి హ్యాండ్ రైజ్ చేయండి. మళ్ళీ చెప్తాను. ప్రతి అధ్యాయాన్ని యోగా అని ఎందుకు అంటున్నామో ఇప్పుడు చెప్పుకున్నాం. అది అర్థమైనదా? మళ్ళీ చెప్పనా? అర్థం కాని వాళ్ళు మళ్ళీ చెప్పమని అడిగే వాళ్ళు ఎవరన్నా ఉంటే దయచేసి హ్యాండ్ రైజ్ చేయండి. మళ్ళీ ఒకసారి ఆ మాట చెప్తాను. సో, నేను ఎవరు హ్యాండ్ రైజ్ చేయలేదు. సో, అందరికీ అర్థమైందని అనుకుంటున్నాను. రామ తులసి మాతాజీ. వెరీ గుడ్. ఓకే. హరే కృష్ణ మాతాజీ. మళ్ళీ చెప్పమంటారా మీకు? ఎస్ మేడం. ఓకే. సో, యోగా అసలు ప్రశ్నేమిటి? అసలు యోగము అన్ని అధ్యాయాల్లోనే ఉంటుంది. యోగము అన్నదానికి మీనింగ్ ఏంటి అని అడిగారు. కరెక్ట్. ప్రతి అధ్యాయం అది యోగం అన్న దానికి మీనింగ్ ఆల్రెడీ చెప్పేసుకున్నాం. ఏమిటి యోగా అంటే కనెక్షన్ విత్ గాడ్. భగవంతుడితో ఆ కనెక్షన్ ఏర్పరచుకోగలగటమే యోగం. ఓకే. దానికి ఆన్సర్ చెప్తున్నాం. అది ఇప్పుడు ప్రశ్న ఏమిటంటే ప్రతి అధ్యాయానికి యోగా అని ఎందుకు వచ్చింది పేరు? ఎందుకంటున్నారు ప్రతి అధ్యాయానికి యోగా? అంటే ఎందుకు అంటే ఇది ఆన్సర్. మిమ్మల్ని ఎవరైనా అడుగుతారు రేపొచ్చి, ఏదో 18 డేస్ క్లాస్ తీసుకున్నావు, నువ్వు లెవెల్ 2లో గూడా ఉన్నావు. అసలు యోగా అంటున్నారు ప్రతి అధ్యాయాన్ని ఎందుకు యోగా అంటారు? యోగా అంటే ఏమిటని అడగొచ్చు. అప్పుడు మీరు భగవంతుడితో ఆ సంబంధం ఏర్పరచుకోవడం, భక్తి యోగం ద్వారా ఏర్పరచుకోవచ్చు, జ్ఞాన యోగం ద్వారా చేయొచ్చు, లేదా కర్మయోగం, అష్టాంగ యోగం నీకేది నచ్చి నువ్వు ఏ మార్గంలో వెళ్ళగలిగితే ఆ మార్గాన్ని సెలెక్ట్ చేసుకొని నువ్వు ఆ భగవంతుడితో కనెక్షన్ పెట్టుకోవచ్చు అని మీరు సమాధానం చెప్తారు. దారి అని కదా మేడం? అంటే ఇప్పుడు మనం భక్తి దారి వైపు వెళ్ళాలి అని అనుకుంటే భక్తి యోగం చదవాలి. మీకే మార్గం సూట్ అయితే కరెక్ట్. మీకే మార్గం నచ్చితే ఈ మనసుకి అక్షరాభ్యాసం, అక్షర పరబ్రహ్మ యోగం దారిలో వెళ్ళాలి అనుకుంటే ఆ అధ్యాయాన్ని స్వీకరించాలి. అది అధ్యాయాన్ని మనం అభ్యాసనం చేయాలి.
ఎస్ మేడం. ఒక్క నిమిషం మీరు ఆన్సర్ చెప్తున్నట్టున్నారు. ఇప్పుడు యోగా అని ఎందుకు వచ్చింది ప్రతి అధ్యాయం అనే దానికి యూఆర్ ట్రైంగ్ టు ఆన్సర్, అంతేనా మాతాజీ? ఎస్ మాతాజీ. అంటే యోగము అంటే మనం ఆ దారిలో వెళ్ళడం అన్నారు కదా, అందుకని ఈ భక్తి యోగం ఆ అంటే మనం దారిలో భక్తి వెళ్ళడం వైపు కాదు. వెళ్ళడం. ఆహాహా, ఆ, మాతాజీ ఆ, ఒక్క నిమిషం. ఆ దారిలో వెళ్ళడం కాదు యోగం ఆ, అంటే. అసలు భగవంతుడితో భగవంతుడిని సంపూర్ణంగా ఎక్స్పీరియన్స్ తో అర్థం చేసుకోవడం, ఆ కనెక్షన్ పెట్టుకోవడమే. సంపూర్ణ. ఓకే మేడం. ఓకే. సో ఓకే ఓకే. కనెక్షన్ పెట్టుకోవడం అంటే ఏమిటి అనే డౌట్ వస్తుంది కాబట్టి సంపూర్ణంగా భగవత్ తత్వాన్ని అర్థం చేసుకోవడము ఒక మార్గం ద్వారా వెళ్ళి. ఎలా అర్థం అంటే ఉన్నట్టుండి అర్థం కావటం కష్టం. భగవంతుడిని మామూలు విషయాలే అర్థం కావు, ఇంకా భగవంతుడిని ఆత్మతత్వాన్ని మనం అలా అర్థం చేసుకోలేం. ఒక ప్రాక్టీస్ ఉండాలి, ఒక అభ్యాసం, ఒక సాధన ఉండాలి అది అర్థం చేసుకోవాలంటే. నువ్వు ఎలా సాధన చేస్తావు అంటే నువ్వు కర్మ మార్గంలో సాధన చేయొచ్చు, భక్తి మార్గంలో సాధన చేయొచ్చు, అష్టాంగ యోగ మార్గంలో సాధన చేయొచ్చు, జ్ఞాన యోగ మార్గంలో సాధన చేయొచ్చు. ఇవి మెయిన్ గా పద్ధతులు. ఓకే. ఎవ్రీ చాప్టర్ కి యోగా అని ఎందుకుందో ఇప్పుడు చెప్తాను, వినండి ఆన్సర్. ఓకే మేడం. ఓకే. ఈ మార్గాలు, ఆ యోగా స్థితిలోకి వెళ్ళడానికి ఈ 4 ప్రథమ మార్గాలు భగవంతుడు సూచించింది. మొదటి 6 కర్మయోగం అని, ఆ 6వ అధ్యాయం అష్టాంగ యోగం, 7 నుంచి 12కి భక్తి యోగం. ఇవన్నీ భక్తి యోగమే. 7, 8, 9 ఇప్పుడు చూడబోయేది ఇవన్నీ భక్తి యోగం కిందకే వస్తాయి, ఆ అంబ్రెల్లా కిందకే వస్తాయి. కానీ ప్రతి అధ్యాయానికి ఇండివిజువల్ గా మళ్ళీ యోగా అని ఉంది కదా పేరు. సో ఎందుకు అలా ప్రతి అధ్యాయానికి యోగం అని ఎందుకు అంటున్నారు అని ఎవరైనా ఆ డౌట్ వస్తే దానికి ఆన్సర్ ఏమిటంటే, యోగా అంటే కనెక్షన్ విత్ గాడ్, భగవంతుడితో కనెక్షన్ ఏర్పరచుకోవచ్చు అంటున్నాం కాబట్టి ఈ అధ్యాయంలో ఈ భగవంతుడితో ఎలా కనెక్షన్ పెట్టుకోవచ్చు అని ప్రతి అధ్యాయంలో కొన్ని శ్లోకాల్లో చెప్తూ ఉంటారు భగవంతుడు. ఈ విధంగా నువ్వు చేస్తే నీకు పరంపదం వస్తుంది, ఈ విధంగా చేస్తే నా సాధర్మ్యం నీకు ఆగతం అవుతుంది, ఈ విధంగా చేస్తే నువ్వు నన్ను పొందుతావు, ఈ విధంగా చేస్తే నీకు మోక్షం వస్తుంది. రకరకాల పదాలు, అవన్నిటికీ సేమ్ మీనింగ్. సో అలా ప్రతి చాప్టర్లో కనీసం ఒక్క శ్లోకం, యూజువలీ మోర్ దెన్ 1 శ్లోకాస్ ఉంటాయి కాబట్టి ఆ యోగంలోకి వెళ్ళటానికి ప్రతి అధ్యాయంలో మార్గాలు ఉన్నాయి కాబట్టి చెప్తున్నారు కాబట్టి ప్రతి అధ్యాయాన్ని కూడా ఒక యోగము అని అంటున్నాం అన్నమాట. అది. సో పార్ట్లీ మీరు చెప్పిన ఆన్సరు ఒక రకంగా కరెక్టే. అంటే ఈ అక్షర బ్రహ్మ యోగం ద్వారా మనం ఎలా భగవంతుడిని పొందొచ్చు. సో అది కూడా భక్తి యోగం కేటగిరీలోకే వచ్చింది, బట్ కరెక్టే. సో ఎవ్రీ చాప్టర్లో కొన్ని శ్లోకాస్ ఉన్నాయి. అవి ఈ రకంగా చేస్తే నువ్వు భగవంతుడిని నన్ను పొందొచ్చు, యోగా కనెక్షన్ అని చెప్పి చెప్తున్నారు. సో ఎనీవే, హోప్ఫుల్లీ ఇప్పుడు అందరికీ క్లారిటీ వచ్చిందని అనుకుంటున్నాను. యోగా అంటే ఏమిటి, ఈ ప్రతి అధ్యాయాన్ని యోగాని ఎందుకు అంటున్నాము. ఎవరికైనా తెలియని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. మీకు క్లియర్గా అర్థమైతే సరే, లేదంటే ఇంకా డౌట్స్ ఏమైనా ఈ విషయంలో ఉంటే హ్యాండ్ రైజ్ చేయండి. సో ఇప్పుడు ఏం చెప్తున్నారు మరి, ఇది రహస్య జ్ఞానం అని చూసాం కదా, అతి రహస్యం. సో ఈ రహస్యమేమో దేహాత్మలను తెలుసుకోవడం. మళ్ళీ చెప్తున్నాను, రహస్యం అని ఎందుకు అంటున్నాం? మీ అందరూ మనందరికీ ఏమనిపిస్తుంది, ఇందులో రహస్యం ఏముంది, దేహము ఆత్మ వేరని సెకండ్ చాప్టర్లోని చదివాం కదా అని. అది థియరిటికల్ గా తెలుసుకున్నాం, కానీ నిజంగా మనం ఆ దేహాభిమానాన్ని వదిలినప్పుడే, ఇందాకేం ఎగ్జాంపుల్ చెప్పుకున్నాం, మనల్ని ఎవరైనా ఏదైనా అంటే వెంటనే మనకి దుఃఖమో కోపమో వస్తుంది. అంటే దేహంతో అటాచ్ అయిపోయి ఉన్నాం కాబట్టి మన ఆత్మను ఎవరు అంటుకోలేరు, ముట్టుకోలేరు, తడపలేరు, ముక్కలు చేయలేరు అని కూడా సెకండ్ చాప్టర్లో చూసాం. సో నథింగ్ టచెస్ అవర్ సోల్. ఓన్లీ థింగ్, ఎవరేదన్నా ఈ పై దేహానికి, ఈ ఆత్మ లేనప్పుడు ఈ దేహానికి ఒక విలువ కూడా లేదు. కాబట్టి నేను శరీరాన్ని అనుకుంటున్నామే కానీ లోపలున్న దివ్యాత్మన అని మనకి ఫీలింగ్ వస్తే ఎవరేదన్నా మనం పట్టించుకోం. అందుకే శుద్ధ భక్తుడు లేదంటే స్థితప్రజ్ఞుడు మరి ఇది సుఖమైన దుఃఖమైన నిందైనా దూషణైనా లేదంటే పొగట్టనైనా గౌరవాన్నైనా అవమానాన్నైనా ఒకే రకంగా చూస్తాడు అన్నది అతను. నేను దేహాన్ని కాదు ఆత్మను అని ఆత్మానందంలోనే ఉన్నవాడు కాబట్టి పై విషయాలేమీ ఆయన పట్టించుకో. ఆ స్థితికి వెళ్ళినప్పుడే నిజమైనటువంటి ఆ దేహాత్మల వ్యత్యాసం తెలుసుకున్నట్టు. దానికంటే రహస్యమైనది భగవంతుడితో కాంటాక్ట్ కూడా ఏర్పరచుకున్నప్పుడు. ఎగ్జాంపుల్, ఎప్పుడు బెస్ట్ ఎగ్జాంపుల్ ఈ లైట్ బల్బే. లైట్ బల్బ్ వెలగగలదు కానీ కాంటాక్ట్ పెట్టుకుంటేనే వెలగగలదు, పెట్టుకోనంతసేపు అలాగే ఉంటుంది వెలగకుండా. సో కాంటాక్ట్ ఏమిటి అంటే మన యోగా ప్రయత్నం. అంటే ప్లగ్ తీసుకువెళ్ళాలి, ఆ ప్లగ్ పాయింట్లో గుచ్చాలి, ఇవన్నీ చేస్తే
అప్పుడు గుచ్చితే మనం యోగా స్థితిలోకి వెళ్తాం. సో నెక్స్ట్ అత్యంత రహస్యమైంది శుద్ధ భక్తియుత సేవ మరియు కృష్ణుడి ప్రతిస్పందన. అంటే భగవంతుడి రియాక్షన్ ఎలా ఉంటుంది మనం ఈ ప్రయత్నం చేసినప్పుడు, ఈ యోగాలో సిన్సియర్ ఎఫర్ట్ పెట్టామంటే కనెక్షన్ వచ్చినప్పుడు భగవంతుణ్ణి మనం ఏ విధంగా మనం ఎక్స్పీరియన్స్ చేయగలుగుతాము అన్నది అప్పుడు తెలుస్తుంది. అది అత్యంత రహస్యమండి. పర్ఫెక్ట్ కనెక్షన్ ఎవరైతే పెట్టుకోగలుగుతారో వాళ్ళకి భగవంతుణ్ణి అలా ఎక్స్పీరియన్స్ చేసే అవకాశం వస్తుంది. సో దీనికి ఇప్పుడు ఇందాక ప్లగ్ పాయింట్ ఎగ్జాంపుల్ తీసుకున్నట్లయితే ఆ ప్లగ్ పాయింట్ గుచ్చటం అదంతా యోగా ప్రయత్నం. ఆ కనెక్షన్ పెట్టుకోవడానికి మనం చేసే సాధన, మన అభ్యాసం, మన ప్రాక్టీస్. అది పెట్టినప్పుడు ఫస్ట్ టైం కరెక్ట్‌గా పెట్టకపోవచ్చు. అది కరెక్ట్‌గా అవ్వకపోతే లైట్ బల్బ్ వెలగదు. ఎప్పుడైతే మనం కరెక్ట్‌గా గుచ్చి అది కరెక్ట్‌గా వెళ్ళవలసిన చోటుకి వెళ్ళినప్పుడు టక్‌మంట లైట్ బల్బ్ వెలుగుతుంది. సో అలాగే కరెక్ట్‌గా మనం భగవంతుడి మీద మనస్సును ఆ యోగాతో కేంద్రీకరించగలిగినప్పుడు, అంటే ఆ స్టేజ్‌కి వెళ్ళినప్పుడు భగవంతుడి యొక్క రియాక్షన్ లైట్ బల్బ్ వెలిగినట్టు మనం ఫీల్ అవ్వచ్చు. ఆయన్ని దర్శించవచ్చు, ఆయన్ని మనం అనుభూతి చెందవచ్చు, ఎక్స్‌పీరియన్స్ చేయవచ్చు. అనుభవపూర్వకంగా భగవంతుడిని తెలుసుకోవచ్చు. అంటే ఆయన తత్వం ఇది అన్నది మనం ఇందాక నొప్పి ఎగ్జాంపుల్ చెప్పుకున్నాం. ఆ నొప్పి ఎంత నొప్పన్నది చూస్తున్నామే గానీ, ఇలా ఉంటుంది నొప్పి అనేది మనకొస్తే గాని తెలీదు. సో, ఆ భగవత్ తత్వం సచ్చిత్తానందము, శత్రుమిత్రులని సమానంగా చూసే తత్వం, నిందైన స్తుతి అయినా సమానంగా ఉండగల తత్వం, మానమైన, అవమానమైన సమానంగా తీసుకోగల తత్వం, కష్టమైన, సుఖమైన ఏది బాధించని తత్వం. అలాంటి సచ్చిత్తానంద తత్వానికి వస్తే అది శుద్ధ తత్వం, డివైన్ లవ్, భగవంతుడి యొక్క క్వాలిటీ అది గాబట్టి ఆ సచ్చిత్తానంద తత్వం. అది మనం తెచ్చుకున్నప్పుడు ఓహో! ఇది భగవత్ తత్వం అని తద్వారా భగవంతుడిని అర్థం చేసుకొని ఆయన పొందును తెచ్చుకోగల అర్హతను సంపాదించుకుంటామనమాట. అలాంటి శుద్ధ భక్తుల్ని లేదా మనం జ్ఞానయోగంలో వీళ్ళనే స్థితప్రజ్ఞులు అని వాళ్ళు భగవంతుణ్ణి పొందే అర్హత పొందుతారు ఆ శుద్ధత్వం వల్ల. సో అది అత్యంత రహస్యమైనది. భగవంతుడి యొక్క రియాక్షన్ అంటే కంప్లీట్‌లీ భగవంతుడిని అర్థం చేసుకొని ఆ కాంట్రి వాళ్ళకొచ్చింది గాబట్టి, ఆళ్ళ తత్వాన్ని తెచ్చుకున్నారు గాబట్టి, అది ఎంతో తక్కువ మంది ఆ స్టేజ్‌కొస్తారు కాబట్టి, అది అత్యంత రహస్యమే. అంటే ప్రాక్టికల్‌గా ఎంతో తక్కువ మందికి ఆ విషయం ఎలా ఉంటుందో తెలుసు. ఆ స్థితి ఎలా ఉంటుందో కొంతమందికే తెలుసు. కాబట్టి అది అత్యంత రహస్యమైనది అని చెప్తున్నారు. సో, ఇది ఇక్కడ మనం రహస్యం అన్నదానికి అర్థం. సో రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో రాజవిద్య రాజగుహ్యం ఇది విద్యలలోకి రాజు, రహస్యాలలోకి రహస్యమైనది, పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షావగమం ప్రత్యక్షంగా అర్థం చేసుకోవలసిన ధర్మము. స్వయంగా నువ్వు ఎక్స్పీరియన్స్ చెయ్యాలి. ఇక్కడ అక్కడ చదవటం కాదు, వాళ్ళు వీళ్ళు చెప్తే వినడం కాదు, నువ్వు స్వయంగా ఎక్స్పీరియన్స్ చేసుకోవాల్సిన ధర్మం. సుసుఖం ఎంతో సుఖవంతమైనది, కర్తుం అవ్యయం అవ్యయమైన ఈ విద్యను నువ్వు చేయవలసిన విద్య, నువ్వు నేర్చుకోవలసిన విద్య అని చెప్తున్నారనమాట. సో ఈ విద్య అంటే ఎలాంటి రాజవిద్య అంటే గీత, సోషల్ నాలెడ్జ్, ఆయుర్వేదిక్, ఎస్ట్రలాజికల్, సైంటిఫిక్ వీటన్నిటినీ కూడా మించిన జ్ఞానం ఈ గీతా జ్ఞానం. ఇది అలాంటి విద్యలలోకి రాజు, రహస్యాలన్నిటిలోకి రహస్యమైనది. అంటే ఎక్కడో కొంతమంది మాత్రమే ప్రత్యక్షంగా తెలుసుకున్నది. ప్రత్యక్షావగమం స్వయంగా నువ్వు ఎక్స్పీరియన్స్ చేయవలసినటువంటి ధర్మం ఇది. ధర్మానికి పరిపూర్ణత. మరి మానవ ధర్మం ఏమిటి అంటే మనిషిగా పుట్టినప్పుడు ఏ జీవికి సాధ్యం కానిది భగవంతుడి ప్రాప్తి ఈ జీవితంలోనే సాధ్యం అవుతుంది మనిషికి మానవ జన్మలో. కాబట్టి మానవ జన్మ వచ్చినందుకు మన యొక్క ధ్యేయం, గమ్యం ఏమిటి అంటే భగవంతుడిని చేరడం. కాబట్టి ప్రత్యక్షంగా అర్థం చేసుకుని మన ఆ ధర్మానికి పరిపూర్ణత, సుసుఖం కర్తుం అవ్యయం చేయవలసినటువంటి పని, సంతోషంగా నిర్వహించవలసినటువంటి వంటి యోగం ఇది అని చెప్తున్నారు. అవ్యయం అంటే నశింపు లేని యోగము. సో ఈ రాజవిద్య రాజు లాంటిది, రహస్యాల్లోకి రహస్యం, పవిత్రం, శుద్ధమైనది, శ్రేష్టమైనది, ఉత్తమం, దివ్యమైనది, ప్రత్యక్షావగమం ధర్మ్యం ప్రత్యక్షంగా అర్థం చేసుకోవలసిన ధర్మము, ధర్మం యొక్క పరిపూర్ణత,
అంటే సుఖం అంటే భౌతిక సుఖాలు కాదు. ఎప్పుడూ నిత్యానందం, సత్యానందం, బ్రహ్మానందం, సచ్చితానందంలో ఉన్న ఆనందాన్ని ఇచ్చేటటువంటి నశింపని అవ్యయమైనది అంటే నశింపులేని ఈ తత్వము అని చెప్తున్నారు. అశ్రద్ధధానా పురుష. అయితే ఈ జ్ఞానాన్ని అర్థం చేసుకోవటానికి కొన్ని అర్హతలున్నాయి. ఎవరికి పడితే వాళ్ళకి రాదు ఈ జ్ఞానం. ఈ జ్ఞానంని అర్థం చేసుకోవటానికి ప్రీ క్వాలిఫికేషన్స్ ఏమిటి అంటే అశ్రద్ధధానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. అశ్రద్ధధానా పురుష, ఈ అశ్రద్ధ ఉన్న పురుషులకు, పురుషులంటే పురుషులే కాదు మానవులకు, ధర్మస్యాస్య పరంతప, సో విశ్వాసం లేని వాళ్లకు, అశ్రద్ధ ఉన్న వాళ్లకు ఈ జ్ఞానాన్ని అప్రాప్యమాం నేను ప్రాప్తింపబడను, నివర్తంతే తిరిగి వస్తారు ఎక్కడికి, మృత్యు సంసార వర్త్మని మృత్యు సంసార చక్రానికి మళ్ళీ తిరిగి వస్తారు అని చెప్తున్నారు. సో ఈ జ్ఞానం ఈ ధర్మంలో దీని మీద శ్రద్ధ లేని వాళ్ళకి కానీ విశ్వాసం లేని వాళ్ళు కానీ నన్ను పొందలేరు. సో దీనికి అర్హతలు ఏమిటి అంటే ముందు శ్రద్ధ, విశ్వాసం, అసూయ లేకుండా ఉండటం. నువ్వు అనసూయవు కాబట్టి నీకు చెప్తున్నానని ఫస్ట్ దాంట్లో చెప్పారు. ఫస్ట్ శ్లోకాలు చూసాం. ప్రవక్ష్యామి అనసూయవే, చెప్తున్నాను నువ్వు అసూయ లేని వాడివి కాబట్టి. సో ఇక్కడ అదొకటి. ఇక్కడ శ్రద్ధా విశ్వాసాలు లేని వాళ్ళు నన్ను అప్రాప్యమాం నన్ను ప్రాప్తించుకోలేరు, పొందలేరు అని చెప్తున్నారు. పైగా నివర్తంతే తిరిగి వస్తారంటే తిరిగి రావడం నివర్తంతే మృత్యు సంసార వర్త్మని, మృత్యు సంసార సాగరానికి మళ్ళీ తిరిగి వస్తారు. నన్ను ప్రాప్తి పొందకపోతే, భగవంతుడి ప్రాప్తి రాకపోతే మళ్ళీ ఇక్కడే పుడతాం. సో ఇక్కడే దీన్ని మృత్యు సంసార సాగరం అంటున్నారు. మరి అంతే కదా, జననం మరణం జననం మరణం ఇదే ఇక్కడ జరిగేది. సో ఆ విషయం ఇక్కడ చెప్తున్నారు. సో దానికి విశ్వాసం ఒకటి ఉండాలి, శ్రద్ధ ఉండాలి. శ్రద్ధ లేనిదే ఏది ప్రాక్టీస్ చేయలేం. చిన్న పని సక్సెస్ఫుల్గా చేయాలన్నా కొంచెం మనసు పెట్టి చేయాలి. మనసు పెట్టకుండా చేస్తే ఏ పని సరిగ్గా అవ్వదు. కాబట్టి మరి భగవంతుని చేరుకునే ప్రయత్నంలో ఇంకా శ్రద్ధ ఉండాలి. కాబట్టి శ్రద్ధ, విశ్వాసం. శ్రద్ధ ఎప్పుడు వస్తుంది? మనం చేసే పని మీద మనకు నమ్మకం ఉన్నప్పుడు శ్రద్ధ కూడా వస్తుంది. సో విశ్వాసం అనేది కూడా చాలా అవసరం. ఆ విశ్వాసాన్ని కూడా శ్రద్ధ అని అనొచ్చు. సో అశ్రద్ధ ఉన్న వాళ్ళు మరి ధర్మ విధానానికి, ఈ ధర్మం మీద ఎవరైతే ఇంట్రెస్ట్ లేదో, పరంతప అంటే శత్రువులను జయించేవాడా, వాళ్ళు నన్ను పొందలేరు, మళ్ళీ తిరిగి ఈ మృత్యు సంసార వర్త్మని ఈ మార్గానికే మళ్ళీ వస్తారు, ఈ మృత్యు సంసార మార్గానికి అని చెప్పి చెప్తున్నారు. మయా తతమిదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్ అవస్థితః. కానీ మయా తతం ఇదం అంటే నా చేత ఈ తతం అంటే వ్యాప్తించబడింది ఈ సర్వ జగత్తు కూడా అవ్యక్తమూర్తిన అంటే అవ్యక్త రూపంచే, నా యొక్క అవ్యక్త రూపంతో నేను ఈ జగత్తంతా వ్యాపించి ఉన్నాను. మత్స్థాని అంటే నాలోనే స్థానమై ఉన్నాయి, నాలోనే అన్ని కూడా సిచ్యువేట్ అయి ఉన్నాయి, సెటిల్ అయి ఉన్నాయి. ఏమిటి? సర్వభూతాని అన్ని జీవరాశులు. నచ అహం కానీ నేను తేష్ వాటిల్లో అవస్థిత స్థితుడనై లేను అంటున్నారు. అంటే నేను ఈ సమస్త జగత్తుని కూడా అవ్యక్త రూపంతో ఆవహించి ఉన్నాను. అన్ని జీవులు సర్వభూతాని మత్స్థాని అన్ని జీవరాశులు నాలోనే ఉన్నాయి. కానీ నేను తేష్ అవస్థిత, నా తేష్ అవస్థిత, నా అంటే నెగిటివ్, లేను, వాటిల్లో నేను స్థితుడనై లేను అంటున్నారు. సో దాని అర్థం ఏమిటి అంటే భగవంతుడు మరి అందరిలోనూ ఉన్నారు. వన్ సెకండ్, టూ మెనీ పేజెస్ ఓపెన్ అయి ఉన్నాయి, కొన్ని క్లోజ్ చేస్తాను లేదంటే కన్ఫ్యూజింగ్గా ఉంది ఇక్కడ. ఓకే. సో సమస్త జగత్తు ఆవహించి ఉన్నాను, అందరూ నాలో ఉన్నారు కానీ నేను వాళ్ళలో లేను అన్న మాటకు అర్థం ఏమిటి అంటే, ఇదేమిటి నేను వాళ్ళల్లో లేనంటారు, భగవంతుడు మరి అందరిలోనూ ఉన్నాడు, అందరిలో పరమాత్మ ఉన్నాడని చెప్తారు కదా, మరి ఇలా అంటున్నారు ఏమిటి అని మనకి డౌట్ వస్తుంది. అంటే ఇక్కడ అర్థం ఏమిటి అంటే నెక్స్ట్ దాంట్లో ఎలాగూ చెప్తారు, బట్ నెక్స్ట్ శ్లోకాలో ఆ మీనింగ్ చూస్తాము. అంటే భగవంతుడు
ఈ భౌతిక జగత్తులో ఉన్న మాయాతత్వానికి ఆయన ఇన్‌ఫ్లూయెన్స్ కాడు అని చెప్పటం అన్నమాట. సో, అది నెక్స్ట్ శ్లోకాలో చూస్తాం. సరే ఇక్కడ ఏం చెప్తున్నారంటే, మరి నా మీద విశ్వాసము, ధర్మము లేనప్పుడు వాళ్ళు నన్ను పొందలేరు. మరి మళ్ళీ ఈ మృత్యు సంసార సాగరానికి వస్తారు అన్నదానికి ఈ ఎగ్జాంపుల్ మనం గనక స్కూల్‌లో సీరియస్‌గా లేమనుకోండి, చదవకపోతే పరీక్ష పాస్ అవ్వకపోతే మళ్ళీ అదే క్లాస్‌లో ఎలా అయితే ఉండిపోతామో, ఈ జనన మరణ చక్రంలో కూడా మనం భగవంతుడిని భక్తితో మరి ఈ ఈ ఆ స్టేజ్‌కి వెళ్ళలేకపోతే మళ్ళీ బంధాలతో ఇక్కడికే వస్తామని ఈ ఎగ్జాంపుల్ చెప్తున్నారు. సో, నేను వాళ్ళల్లో స్థితుడనై లేను అన్నారు కదా! ఇక్కడ చెప్తున్నారు. అయినా గూడా ఇక్కడ శ్లోకం చూద్దాం. न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो మమాత్మా భూతభావనః. సో, నాయందు సృష్టించబడిన సమస్తం కూడా నాలో స్థితి స్థితమై ఉంటుంది. అచింత్యమైన నా యోగ వైభవాన్ని చూడు. నేను సర్వజీవులను పోషించేవాడిని, సర్వత్రా వ్యాపించిన వాడిని అయినప్పటికీ, సర్వ సృష్టికి కారణుడనైనందున ఈ దృశ్యమాన జగత్తునందలి భాగాన్ని కాదు అని చెప్తున్నారు. అంటే సమస్తము నాలో స్థితిని కలిగి ఉండదు అంటున్నారు. సం అంతా సృష్టించబడిన సమస్తము అనుకున్నా అంతా నాలో స్థితమై ఉండదు. ఎందుకు? హ్మ్. మనము ఇక్కడ సమస్తము తనలోనే స్థితి కలిగి ఉన్నది. మత్స్థాని సర్వభూతాని నాలో సమస్తము స్థితమై ఉన్నదన్నారు కదా! ఇక్కడ భగవంతుడు దానిని మనం తప్పుగా వేరుగా అర్థం చేసుకోకూడదు అని ఇక్కడ గూడా చెప్తున్నారు. సో, ఏమంటున్నారు అంటే, నా యోగ వైభవాన్ని చూడు. నేను సర్వజీవులను పోషించేవాడిని, సర్వత్రా వ్యాపించి ఉండగలవాడిని, సర్వ సృష్టికి కారణం గాబట్టి, ఈ దృశ్యమాన జగత్తు వరకు నేను ఇదే నా ఆకారం అని అనుకోబాకు అంటున్నారు. అంటే మన విశ్వం ఉంది. మన యూనివర్స్ ఉంది. ఇదంతా భగవంతుడు అనుకుంటున్నాం. కరెక్టే. కానీ ఇదే ఆయన ఇంతవరకే కాదు ఆయన పరిమితమైంది. ఈ అది ఆయన యొక్క శక్తిలో ఒక వంతు మాత్రమే. అది భగవంతుడి శక్తిలో పావు కూడా లేదు. ఇంకా ఎంతో భగవత్ శక్తి ఉంది. కాబట్టి దిస్ ఈజ్ నాట్ మై హోల్ రూపం. ఇది నా ఉన్న కంప్లీట్ శక్తి కాదు అంటున్నారు. అంటే సమస్తము ఈ సృష్టించబడిన భౌతిక విశ్వమంతా నాలో ఉన్నా నేను అందులో లేనంటే నేను అక్కడి వరకే పరిమితం కాదు. ఇంకా మీకు తెలియనిది ఎంతో ఉంది. అదంతా కూడా భగవంతుడే. మనకు తెలిసినది ఈ విశ్వం వరకు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. కాబట్టి దాన్ని వేరుగా అర్థం చేసుకోకూడదు. నేను సర్వ సృష్టికి కారణుడినై అయినందున ఈ దృశ్యమాన జగత్ కంటికి కనిపించే ఈ జగత్తు వరకే నేను పరిమితమని మీరు అనుకోవద్దు అంటున్నారు. నేను వాటిలో లేనంటే ఏదో ఈ ప్రపంచం వరకే ఉన్నారు, ఇక్కడే ఉన్నాడు దేవుడు అని అనుకోవద్దు. నేను బియాండ్ దిస్ అంటున్నారనమాట. యథాకాశస్థితో నిత్యం వాయుః సర్వత్ర గోమహాన్ తథా సర్వాణి భూతాని మత్స్థానీత్యుపధారయ. సో, సర్వత్రా వీచే ప్రచండ వాయువు మరి ఆకాశంలోనే ఎప్పుడు హ్మ్, స్థితమై ఉంటుంది ఈ వాయువు. అలాగే సమస్త జీవులు కూడా నాలోనే స్థితమై ఉన్నారని గ్రహించు అంటున్నారు. సో, ఎంతటి ప్రచండమైనదైన ఆ వాయువు ఆకాశంలోనే ఉండాలి. ఇంకెక్కడికి వెళ్తుందో అక్కడే ఉంటుంది. అలాగే సమస్త జీవులు ఎలాంటి జీవి అయినా నాలోనే ఉంటారు అని చెప్పి చెప్తున్నారు. ఎందుకంటే మనం ఊహించే వాటిలో మహా ఘనమైంది ఆకాశం. ఎందుకు దానికి అంతు లేదు అనుకుంటాం. కానీ ఆకాశం కంటే వాయువే ఇంకా గొప్పది. ఎందుకంటే దాని యొక్క చలనం ప్రతిదాన్ని ప్రభావితం చేయగలదు. వాయువు వస్తే అన్నిటిని ఊపేయగలదు. కాబట్టి ఆ రకంగా వాయువు ఎంత ఘనమైనదైనా గూడా అది ఆకాశంలోనే స్థితమై ఉంటుంది. అది ఒక రకంగా ఆకాశం ఏమి చేయలేదు అలా ఉంటుంది అనంతమైనా గూడా. కానీ వాయువు దాని యొక్క ప్రచండంతో ప్రతి ఒక్కళ్ళని ఊపివేయగలదు. అంతటి గొప్ప వాయువు కూడా చివరికి ఆకాశంలోనే ఉండాలి. ఇంకెక్కడికి పోతుంది? అలాగే ఆకాశ పరిధి దాటి అది ఎలాగూ వెళ్ళలేదు. మళ్ళీ ఆకాశంలోనే ఒదిగి ఉంటుంది. ఇంత ప్రచండమైన వాయువైన. అలాగే అద్భుతమైన ఎలాంటి సృష్టులైనా భగవంతుడి సంకల్పం చేతనే అవి స్థితం కలిగి ఆయనకి లోబడే ఉంటాయి అని చెప్పి ఆయన ఆజ్ఞ లేనిదే తృణం కూడా కదలదు అని చెప్పి మళ్ళీ ఇక్కడ మనకి ఎక్స్‌ప్లెయిన్ చేస్తున్నారనమాట. సో, సర్వత్రా వీచే ఈ గాలి కూడా మరి
నాలోనే స్థితమై ఉంటుంది అని చెప్పి ఈ శ్లోకంలో. వీచే ప్రబలమైన గాలి కూడా ఎప్పుడు ఆకాశంలో ఎలాగ స్థితమై ఉంటుందో, అలాగే అన్ని ప్రాణులు కూడా ఎంతటి గొప్పవైనా సరే నాలోనే స్థితమై ఉంటాయి. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. సర్వభూతాని అన్ని జీవరాశులు కూడా కౌంతేయ కుంతిపుత్ర ప్రకృతిం ఈ ప్రకృతిలో యాంతి ప్రవేశిస్తాయి మామికాం అంటే నా యొక్క నా యొక్క కల్పక్షయే అంటే కల్పాంతంలో పునస్తాని మళ్ళీ తిరిగి వాటన్నిటినీ కూడా కల్పాదౌ కల్ప ప్రారంభంలో విసృజామి అహం సృష్టిస్తున్నాను నేను అంటున్నారు. అంటే కౌంతేయ కల్పాంతంలో సమస్త భౌతిక సృష్టులు కూడా నా ప్రకృతిలో ప్రవేశిస్తాయి. కల్పం అంటే ఏమిటి? బ్రహ్మదేవుడి యొక్క ఒక్కరోజు అని చెప్తాం 13th చాప్టర్లో మనం టేబుల్ అవన్నీ కూడా చూస్తాము. మన్వంతరాలు 4,000 యుగ చక్రాలైతే ఒక కల్పం. సో యుగ చక్రం అంటే 4 యుగాలు. అలాంటి యుగ చక్రాలు 1000 అయితే ఒక పగలు బ్రహ్మదేవుడికి. అలాంటి యుగ చక్రాలు మళ్ళీ ఇంకొక 1000 అయితే మళ్ళీ రాత్రి. సో 2000 యుగ చక్రాలు అయితే ఆయనకు ఒక 24 గంటలు రోజు అన్నమాట మనలాగా. సో ఈ కల్పంకి జరిగినప్పుడు కల్పం చివర్లో ఈ భౌతిక సృష్టులన్నీ నా ప్రకృతిలో ప్రవేశిస్తాయి. ఆ తర్వాత కల్పారంభంలో మళ్ళీ నా శక్తితో వాటిని నేను మళ్ళీ సృష్టిస్తాను అని చెప్తున్నారు ఈ శ్లోకంలో. సో ఇది ఇక్కడ లెక్క చెప్తున్నారు. ఈ భౌతిక సృష్టి, శృతి, లయలు సృష్టి సంపూర్ణంగా భగవంతుడి సంకల్పం మీదనే ఆధారపడి ఉంటాయి. ఇక్కడ కల్పాంతము అంటే బ్రహ్మదేవుడి యొక్క నిర్యాణం పిదప అని చెప్పి కల్పము అంటే ఆయన యొక్క లైఫ్. సో 100 సంవత్సరాలు జీవిస్తే ఆ బ్రహ్మదేవుడికి ఒక్క పగలు భూలోక సంవత్సరాలతో సమానం. ఆయన 100 సంవత్సరాలు ఎలాంటివి అంటే బ్రహ్మదేవుడి యొక్క ఒక్క పగలు 43,000 లక్షల సంవత్సరాలు అన్నమాట. మన భూలోక సంవత్సరాలు 43,000 లక్షలు అయితే బ్రహ్మదేవుడికి ఒక పగలు అవుతుంది. మళ్ళీ అంతే సమయం జరిగితే ఆయన రాత్రి అవుతుంది. కాబట్టి అలాంటి పగలు రాత్రుళ్ళు ఒక 30 అంటే ఆయన సంవత్సర కాలం అలాంటివి 12 అయితే అది మన్వంతరాలు ఏదో అంటారు. సో అలాంటివి జరిగినప్పుడు ఆయనకి 100 సంవత్సరాలు జరుగుతాయి. సో ఇక్కడ పాయింట్ ఏమిటి అంటే ఈ లెక్కలన్నీ సరే బైహార్ట్ చేస్తే గుర్తుంచుకోవచ్చు. బట్ ఇంత పెద్ద రోజు ఉంది ఆయనకి. అందుకని ఆయన 100 సంవత్సరాల ఆయుష్ అంటే చాలా పెద్దది. సో అలాంటి సంవత్సరాలు 100 గడిస్తే బ్రహ్మదేవుడు ఎప్పుడైతే తనువును చాలిస్తాడో ప్రళయం వస్తుంది. ఆ టైంలో అన్నీ కూడా నాలో ప్రవేశిస్తాయి. అలాంటి సమయంలో అంతవరకు ప్రదర్శితమైన భగవంతుడి శక్తి మళ్ళీ తిరిగి ఆయనలోనే లయించిపోతుంది. ఏమిటా భగవత్ శక్తి? ఈ విశ్వం. అప్పటి వరకు ఉన్నటువంటి ఈ విశ్వం అంతా మళ్ళీ తిరిగి ఆయనలో లయం అయిపోతుంది. మళ్ళీ విశ్వ సృష్టి ఎప్పుడు అవసరం అవుతుందో భగవంతుడి సంకల్పంతో అది మళ్ళీ ప్రకటితం అవుతుంది అని చెప్తున్నారు. కాబట్టే బహుశ్యాం నేనొక్కడినే అయినా బహురూపాలు దాలుస్తాను అని కూడా చాందోగ్యోపనిషత్తులో భగవంతుడు ఈ రకంగా భౌతిక శక్తిలో వ్యాపించినప్పుడు సమస్త విశ్వము కూడా తిరిగి ప్రకటితమవుతుంది అని అక్కడ ఆ ఉపనిషత్తులో కూడా చెప్పారు అని చెప్తున్నారు. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేర్వశాత్. సో సమస్త విశ్వం కూడా నా ఆధీనంలోనే ఉంది. అది నా సంకల్పం చేతనే అప్రయత్నంగా మళ్ళీ మళ్ళీ సృష్టింపబడుతుంది. ఇక నా సంకల్పం చేతనే చివరికి లయం కూడా పొందుతూ ఉంటుంది అని చెప్తున్నారు. సో ప్రకృతిం స్వామవష్టభ్య అంటే నేను ఆ ప్రకృతిలో ప్రవేశించి విసృజామి సృష్టిస్తూ ఉంటాను పునః అంటే మళ్ళీ మళ్ళీ. సో నేను భౌతిక ప్రకృతిలో ప్రవేశించి మళ్ళీ ఈ సృష్టిని మళ్ళీ చేస్తూ ఉంటాను. భూతగ్రామం అంటే అన్ని జీవరాశులను సృష్టులను కూడా ఈ ఇమం కృత్స్నం ఈ మొత్తాన్ని అవశం అప్రయత్నంగానే ప్రకృతి శక్తి యొక్క వశము వలన. సో నేను ఈ సమస్త విశ్వము నా అధీనంలో ఉంది. నా సంకల్పం చేతనే అప్రయత్నంగానే మళ్ళీ సృష్టించబడుతోంది. నా సంకల్పం చేతనే చివరికి లయం అవుతుంది అని చెప్తున్నారు.
అటెండెన్స్ పోస్ట్ చేశారు ప్రభుజీ. దయచేసి అందరూ నోట్ చేసుకోండి. ఇప్పుడే ఫిలప్ చేయాలంటే చేయొచ్చు. లేదంటే వెంటనే అది క్లిక్ చేయండి. మీకు ఓపెన్ అవుతుంది. ఇప్పుడే చేసినా చేయండి లేదా క్లాస్ అయినా. బట్ క్లిక్కింగ్ మాత్రం చేయండి. సో, లేదు అంటే కనీసం ఆ లింక్ సేవ్ చేసుకోండి. ఎందుకంటే ఏ రోజు అటెండెన్స్ ఆ రోజు డిఫరెంట్ కాబట్టి. ఆహ్, అది. సో, నా సంకల్పంచే మళ్ళీ చివర్లో లయమైపోతూ ఉంటుంది అని మళ్ళీ చెప్తున్నారు. సో, ఇంతకుముందు చాలా సార్లు చెప్పినట్లుగానే భౌతిక ఆహ్, భగవంతుడి యొక్క న్యూనశక్తి వ్యక్తీకరణ ఈ భౌతిక జగత్తు దీనికి అని చెప్తూ మరి సృష్టి సమయంలో ఈ భౌతిక శక్తే మహత్తత్వంగా ఆహ్, రూపొంది భగవానుడు తన తొలి పురుషావతారమైన మహావిష్ణువుగా దానిలో ప్రవేశిస్తారు ఈ సృష్టి సమయంలో. కారణ సముద్రంలో మరి శయనించి సర్వకారణ కారణుడు అంటాం. అంటే ఈ భౌతిక జగత్తులో ఆహ్, జగత్తుకు కారణుడు. ఏదైనా జరగటానికి కారణం కాబట్టి కారణ సముద్రం అన్నారు దీన్ని. దాంట్లో శయనించి తన శ్వాస ద్వారా ఆయన అసంఖ్యాకమైన బ్రహ్మాండాలను సృష్టించగా దేవదేవుడు వాని యందు ద్వితీయ పురుషావతారమైనటువంటి ఇంకొక నెక్స్ట్ పురుషావతారం ఏది? గర్భోదక సాయి విష్ణు. సో, భగవంతుడి యొక్క తొలి ఆహ్, హ్మ్. పురుషావతారం కారణోదక సాయి. ఆయన కారణ సముద్రంలో శ్వాస తీసుకున్నప్పుడు ఆయన వదిలేవన్నీ బ్రహ్మాండాలుగా సృష్టింపబడతాయి. అప్పుడు ఆయన ద్వితీయ పురుషావతారమైన గర్భోదక సాయి రూపంలో ప్రవేశించి ప్రతి విశ్వము ఈ రకంగానే సృష్టించబడింది అంటున్నారు. తర్వాత భగవంతుడు క్షీరోదక సాయి విష్ణు రూపంలో ఆ బ్రహ్మాండాల్లో కణకణాలతో సహా సర్వంలోనూ ప్రవేశిస్తారు. సో, అందరిలో ఎలా ప్రవేశిస్తారంటే ఒక ఆర్డర్ ఉందన్నమాట. అసలు ముందు ఈ బ్రహ్మాండాలన్నీ సృష్టించింది ఆయన శ్వాసతో కారణోదక సాయి విష్ణువుగా కారణ సముద్రంలో ఉండి. ఆ తర్వాత ఈ భౌతిక ప్రపంచాన్ని గర్భోదక సాయి విష్ణువుగా ఉండి ఈ భౌతిక ప్రపంచాన్నిటిని సృష్టించారు. ఆ తర్వాత ఆ భౌతిక ప్రపంచంలో క్షీరోదక సాయి విష్ణువుగా పాల సముద్రంలో శ్వేతదీపంలో లక్ష్మీదేవితో సహా ఉండి అక్కడ ఉన్నటువంటి భౌతిక జగత్తులో ప్రతి ప్రాణిలోనూ పరమాత్మ రూపంలో క్షీరోదక సాయి విష్ణువుగా ప్రవేశించారు. ఈ రకంగా భగవంతుడు సమస్తంలో ప్రవేశిస్తారనే విషయం మనకిక్కడ వివరింపబడింది. ఎందుకు? సమస్త విశ్వము నా అధీనంలో ఉంది. నా సంకల్పం చేతనే అప్రయత్నంగా అది మళ్ళీ మళ్ళీ సృష్టింపబడుతోంది. నా సంకల్పంతో లయం పొందుతోంది అని చెప్తున్నారు. సో, ఇక జీవులకు సంబంధించిన వరకు వాళ్ళు భౌతిక ప్రకృతి గర్భంలో వాళ్ళని ఉంచగా, ఆ ప్రకృతి గర్భంలో వీళ్ళని ఉంచినప్పుడు వారి వారి కర్మఫలాలను అనుసరించి రకరకాల స్థానాలను వాళ్ళు పొందుతారు. ఎవరి కర్మలకు తగ్గ జన్మ. ఆ రకంగా భౌతిక జగత్తు కలాపాలు మొదలవుతాయి. అంటే సృష్టి ఆరంభం క్షణం నుంచే ఈ జీవుల కార్యకలాపాలన్నీ ప్రారంభమై ఉంటాయి. కాలక్రమేణా వృద్ధి చెందడం గాని, పరిణామం చెందటం అన్నది గాని జరగకుండా జగం యొక్క సృష్టితో పాటుగానే వివిధ జీవులు సృష్టింపబడ్డారు అంటున్నారు. అంటే మన వాళ్ళు కొందరు ముందు ఎర్త్ ఫార్మ్ అయినప్పుడు ఏమీ లేవు ఏదో అంటూ ఉంటారు కదా! సో, అంటే మనుషులు, జంతువులు, మృగాలు, పక్షులు ఇవన్నీ గూడా ఏకకాలంలోనే సృష్టింపబడ్డాయి అంటున్నారు. అంటే ముందు మనిషి లేడు, మానవుడు ఇవాల్వ్ అయ్యాడు. కోతి నుంచి అది అని ఏదో చెప్తూ ఉంటారు గదా! సో, అది ఇక్కడ ఆ విషయం చెప్తున్నారు. సో, గడిచిన కల్పాంతంలో ఏ కోరికలతో ఉంటారో, ఆ కోరికలకు తగిన రీతిలో వాళ్ళు మళ్ళీ సృష్టింపబడతారు. మనం ఇది 8థ్ చాప్టర్‌లో గూడా చూసాం గదా! మన మనసులో ఏ ఆలోచనలుంటే దానికి తగ్గ స్థితి యం యం వాపి స్మరన్ భావం తం తమేవైతి కౌంతేయ అంటారు. అలాగే ఏ భావాలతో త్యజత్యంతే కళేవరం తం తమేవైతి సదా తద్భావ భావిత అదే హ్మ్. స్థితి వస్తుంది అని చూసాం మనం. సో, అది ఇక్కడ చెప్తున్నారనమాట. ఈ ఈ వాళ్ళు ఏ కోరికలతో ఉంటారో దానికి తగ్గ జన్మ పొందుతూ ఉంటారు. ఈ విధంగా జీవులు చేయవలసింది ఏదీ లేదని అవశ్యం అనే పదం ద్వారా మనకి సూచించబడుతుంది అంటున్నారిక్కడ. కృత్స్నం అవశ్యం అంటే అప్రయత్నంగానే, ఆటోమేటిక్‌గానే ఈ మొత్తం మళ్ళీ నేను నాకు సంకల్పం చేతనే అప్రయత్నంగానే మళ్ళీ మళ్ళీ సృష్టింపబడుతుంది నా సంకల్పంతో అంటున్నారనమాట. ఆటోమేటిక్‌గానే అన్నది. సో, ఆ మాటకు అర్థం చెప్తున్నారు. అందుకని మనం చేయవలసిందేం లేదు. ఇదంతా ఆటోమేటిక్‌గా జరిగేదే మన యొక్క కర్మలను బట్టి అని ఇక్కడ సూచించబడింది. సో, గడిచిన కల్పంలో మరి జన్మ మన స్వభావాన్ని అనుసరించి మళ్ళీ తిరిగి
మనం అట్లా ఆటోమేటిక్‌గా దానికి తగ్గ జన్మని పొందుతాం. ఇదంతా భగవత్ సంకల్పం చేతే జరుగుతోంది. ఇదే భగవంతుడి యొక్క అచింత్యమైన దివ్యశక్తి అని చెప్తున్నారు. ఈ రకంగా ఈ జీవులందరిని సృష్టించిన తర్వాత వారితో సంబంధాన్ని కలిగి ఉండడు. అంటే వివిధ జీవుల కోరికలను పూర్ణం చేయడానికే జగత్తు సృష్టింపబడుతోంది. కానీ భగవంతుడు దాంతో సంబంధం పెట్టుకోడు. అంటే సంబంధం పెట్టుకోరు అంటే ఆయన అక్కడ అర్థం ఏమిటి అంటే భగవంతుడు సృష్టించి మనకి బుద్ధి, మనస్సు, ఇంద్రియాలు ఇవన్నీ ఇచ్చి మనల్ని స్వాతంత్రం కూడా ఇచ్చి వదిలిపెట్టారు. మీరే మీ యొక్క మనస్సును, బుద్ధిని, ఇంద్రియాలని సరియైన మార్గంలో పెట్టి మీరు సరియైన మార్గం వైపు వెళ్తారో, ఏ మార్గం వైపు వెళ్తారో అక్కడ ఆ స్వాతంత్రాన్ని మనకు వదిలిపెట్టారనమాట. అది. అంతవరకు ఆయన సృష్టించి మళ్ళీ అక్కడ పెట్టడం వరకు చేశారు. నచమాం తాని కర్మాణి నిబధ్నంతి ధనంజయ ఉదాసీన మస్తకం తేషు కర్మసు ఉదాసీనం అసక్తం తేషు కర్మసు. సో ఈ కర్మంతా కూడా నన్ను బంధించదు. ఏది నచమాం తాని కర్మాణి. సో ఈ కర్మలన్నీ కూడా ఆ కర్మలు నన్నేమి నాకేమి బంధం కాదు. నన్ను బంధింపవు. ఉదాసీనం నేను ఉదాసీనం అంటే ఏంటి? తటస్థుడిలాగా నేను ఆహ్, ఆహ్, ఆసీనుడనై ఉన్నట్టి ఆసక్తి లేని అసక్తం అంటే ఆసక్తి లేని వాడిని తేషు ఆ యొక్క కర్మల పట్ల. సో ఈ కర్మంతా ఏది గూడా నన్ను బంధించదు. ఎందుకు? నేను తటస్థుడి వలె ఉండి ఈ భౌతిక కర్మలన్నిటి ఎడ సదా ఆసక్తి లేని వాడినై ఉంటాను. అన్నీ సృష్టించిన భగవంతుడికి ఈ కర్మల పట్ల గాని, దేని పట్ల గాని ఆసక్తి లేనివాడు అని చెప్తున్నారు. సో అందుకని మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో ఇక్కడ ఆసక్తి లేని వాడంటే అందరికీ ఎవరికి తగ్గ జన్మ వాళ్ళకి ఇచ్చారు. తర్వాత మనల్ని వదిలేశారు. మనం ఏ మార్గంలో వెళ్తే ఆ మార్గం మనమే చూసుకోవాలి. బుద్ధి ఉంది గదా! మరి ఆ బుద్ధిని సరైన మార్గంలో పెట్టుకోండి అని పెట్టారు. అంతేగాని ఇక భగవంతుడుండి వీడు మంచివాడు, వీడు చెడ్డవాడని ఆయనకి ఎవరి పట్ల పక్షపాతం లేదు. మళ్ళీ మన యొక్క కర్మలు ఎలా ఉంటే వాటిని అనుసరించి మనకు ఆటోమేటిక్‌గా ఆ లైఫ్ ఇవ్వడం మాత్రం జరుగుతుంది. సో అది అక్కడ నేను తర్వాత నేను వాళ్ళ దగ్గర ఉండను అనంటే దాని అర్థం అది. నేను ఆహ్, నాకు కాంటాక్ట్ గాని, ఆసక్తత గాని నాకు ఈ కర్మల పట్ల ఏదీ లేదు. ఎందుకు? ఆయన నిష్పక్షపాతి, ఆయన అసక్తుడు, దేని పట్ల ఆసక్తి లేనివాడు, ఉదాసీనుడు. కాబట్టి ఆయన ఇంక వేరే ఏవి పట్టించుకోరు. ఈ సృష్టి చెయ్యడం, దానిని నడిపించడం చూస్తారు గానీ, మన ఆలోచనలతో ఆయనకి అటాచ్‌మెంట్ లేదు. మనం ఈ భౌతిక ప్రపంచంలో ఎలా ఉంటాం అన్నది మన యొక్క డెసిషన్‌కి ఆయన వదిలేశారు. ఆ స్వాతంత్రత మనకిచ్చారు. అయితే మయాధ్యక్షేణ ప్రకృతి నా అధ్యక్షతలో ఈ ప్రకృతి సూయతే క్రియేట్ చేస్తోంది. సచరాచరం కదిలేవి, కదలనివి అన్నిటిని కూడా. హేతునానేన అంటే ఆ కారణం చేత కౌంతేయ జగద్వి పరివర్తతే. ఈ జగత్తంతా అందుకనే పనిచేస్తోంది. నా అధ్యక్షతలో నా శక్తి అయిన ఒక భౌతిక ప్రకృతి నా అధ్యక్షతలోనే ఈ స్థావర జంగాలు కదిలేవి, కదలని వాటిని సృష్టిస్తోంది. దాని నియమాన్ని అనుసరించే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతూ లయం చెందుతోంది అని చెప్పారు. హ్మ్. సో, అది. నా అధ్యక్షతలో నా శక్తి అయిన శక్తుల్లో ఒకటైన ఈ ప్రకృతి నా అధ్యక్షతలో చరాచర జీవులను ఉత్పత్తి చేస్తోంది. దాని పాలనలో మళ్ళీ మళ్ళీ ఈ జగత్తు సృష్టించబడుతోంది, నాశనం అవుతుంది. సో, ప్రకృతి మాతని ఇక్కడ చూపిస్తున్నారనమాట. నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో వీటన్నిటిని సృష్టించి, ఈ జగత్తును మళ్ళీ సృష్టించటం, లయం చేయటం జరుగుతోంది. భగవంతుడు భౌతిక జగత్ కర్మలకు దూరంగా ఉన్నా గూడా, అన్నిటికీ అధ్యక్షుడినని ఇక్కడ స్పష్టంగా చెప్పారు. మరి ఈ సృష్టి వెనకున్న దివ్య సంకల్పం కూడా అదే భగవంతుడే. దాని నిర్వహణ మాత్రం భౌతిక ప్రకృతిచే చేయబడుతూ ఉంటుంది. మరి ఎన్నో రూపాలలో, జాతులలో ఉన్న జీవులందరికీ నేనే తండ్రినని భగవద్గీతలో ఆయన ఇంతకు ముందే చెప్పారు. మరి అలాగే
సంతానం కోసం తండ్రి తల్లిలో బీజ ప్రదానం చేసినట్టు భగవంతుడు కేవలం తన చూపు ద్వారానే జీవులందరినీ కూడా ప్రకృతి గర్భంలో బీజ రూపంలో ఉంచగా వారు వాళ్ళ పూర్వ కోరికల్ని కర్మల్ని అనుసరించి ఈ జీవులంతా వివిధ రూపాల్లో మళ్ళీ జాతులలో జన్మిస్తూ ఉంటారు అని చెప్పి, జీవులంతా భగవంతుడి వీక్షణ చేతనే జన్మించిన వాళ్ళ కర్మానుసారం వాళ్ళ కోరికలను అనుసరించి రకరకాల దేహాల్ని పొందుతారు. ఆయన ఆ బీజాన్ని ఇచ్చినా కూడా తన చూపుతోనే బీజాన్ని ఇవ్వగలరు. అలా అయితే వాళ్ళ కర్మలను బట్టి వాళ్ళకి దేహాలు వస్తాయి. అలాగే అందుకని అంటే ఏమిటంటే ఈ భగవంతుడికి ఈ భౌతిక సృష్టితో ప్రత్యక్ష కనెక్షన్ ఏమీ లేదు. కేవలం ఆయన వీక్షణం చేతనే ప్రభావితమై సమస్తము వెంటనే సృష్టింపబడుతోంది అని అంటున్నారు. సో ఈ ప్రకృతిపై భగవంతుడు దృష్టి సారించినందువల్లనే ఈ సృష్టి విషయంలో అతడు కర్మను వనరిస్తున్నాడన్న విషయం సందేహం లేనిదైనప్పటికీ భౌతిక జగత్తు వ్యక్తీకరణలో మాత్రం అతనికి ప్రత్యక్ష సంబంధం లేదు. ఈ విషయంలో ఒక చక్కటి ఎగ్జాంపుల్ కూడా ఉంది. ఏమిటంటే మంచి వాసన ఉన్న పువ్వు మనిషి ముందున్నప్పుడు దాని సుగంధం అతని ముక్కుకి చేరుతుంది. కానీ మనిషి ఆ ఘ్రాణ శక్తి అంటే వాసనా శక్తి ఉంది కదా మనకి. వాసనా శక్తి మరియు పుష్పములు 2 కూడా ఒకదాని నుంచి వేరొకటి విడివిడిగానే ఉంటాయి. దాని వాసన మన ముక్కుకు తగులుతుంది, తీసుకుంటాం. కానీ పువ్వు వేరు, మరి ఆ వాసన మనకున్న వాసనా శక్తి వేరు. కానీ ఆ పువ్వు వాసన మనకు తగులుతూ ఉంటుంది. అలాగే భగవంతుడు కూడా ఈ జగత్తు, భగవంతుడి యొక్క సంబంధం కూడా అలాంటిదే. సో భౌతిక జగత్తుతో అంటే అంటే శారీరకంగా ఎలాంటి సంబంధం లేకున్నా ఆయన యొక్క వీక్షణతోనే ఆయన సృష్టిని నియమిస్తారు. సో ఫైనల్‌గా సారాంశం ఏమిటి అంటే భగవంతుడి అధ్యక్షత లేనిదే ప్రకృతి కూడా ఏమీ సృష్టించలేదు. అయినా ఆ దేవదేవుడు సర్వ విధాలైన భౌతిక కర్మల పట్ల అనాసక్తుడై ఉంటాడు. ఆయనకి భౌతిక, శారీరక కర్మలతో కనెక్షన్ లేదు. ఆయనకు ఆసక్తి లేదు. ఆయన వీక్షణతోనే ఈ బీజం కూడా నాటబడింది అని చెప్తున్నారు ఇక్కడ మీనింగ్. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమ భూతా మహేశ్వరం. అవజానంతి మాం మూఢ, నన్ను అర్థం చేసుకోలేక మూఢులు మానుషీం తనుమాశ్రితం, మనుష్య రూపంలో నేను తనువు ఆ శరీరంతో నేను వచ్చినప్పుడు మూఢులు నన్ను అర్థం చేసుకోలేకుండా ఉన్నారు. పరంభావం దివ్య భావాన్ని, ఈ దివ్యత్వాన్ని అజానంతో తెలుసుకోలేక మమ నన్ను భూతమహేశ్వరం అన్ని జీవరాశులకు ప్రభువునని వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు. నేను మానవ రూపంలో అవతరించినప్పుడు మూఢులు మరి అపహాస్యం చేస్తూ ఉంటారు. నా యొక్క దివ్యత్వాన్ని, పరమ ప్రభువునైన నా దివ్యత్వాన్ని వాళ్ళు తెలుసుకోలేరు అని చెప్తున్నారు. ఇక్కడ మరి దానికి ఎగ్జాంపుల్‌గా ఏం చూపిస్తున్నారు అంటే మరి ఈ శ్రీకృష్ణుడు ఉన్నప్పుడు దుర్యోధనుడు లాంటి వాళ్ళందరూ గూడా భగవంతుడు ఎదురుగుండా ఉన్నా కూడా పాపం తెలుసుకోలేని మూర్ఖత్వంతో ఉన్నారు. అందుకని మూర్ఖులు నన్ను గుర్తించలేరు అని చెప్తున్నారు. అయితే ఎవరు గుర్తిస్తారో కూడా మరి తర్వాత చెప్తారు. సో మూర్ఖత్వం ఉన్నప్పుడు భగవంతుడిని కూడా గుర్తించలేం అన్నదానికి ఇదే ఎగ్జాంపుల్ అన్నమాట. మూఢులు మరి ఇంత ఇది విషయం తెలియక కేవలం శక్తివంతుడైన మానవుడే గాని ఇతనేమి ఏదో కృష్ణ మాయాజాలి అది ఇది అనేవాడు దుర్యోధనుడు. అంతేగాని అది భగవత్ శక్తి అని తెలుసు అని అర్థం చేసుకోలేకపోయాడు. అదే ఇక్కడ చెప్తున్నారు. శక్తిమంతుడైన మానవుడే గాని అంతకుమించి ఏది కాదని భావిస్తారు. కానీ బ్రహ్మ సంహితంలో నిర్ధారింపబడినట్లు ఆయన ఆదిదేవుడు మరియు దేవదేవుడు ఈశ్వర పరమ కృష్ణ అంటూ బ్రహ్మ సంహితంలో ఆయన రాయడం జరిగింది. సో ఆ విషయాన్ని ఇక్కడ చెప్తున్నారనమాట. ఆయన దేహం కూడా సచ్చితానందం, భౌతికం కాదు. భగవంతుడి యొక్క దేహం కూడా సచ్చితానందము. ఇక్కడ గోపాల తాపన్యుపనిషత్తులో కూడా మరి ఏం రాశారు అంటే తమేకం గోవిందం అంటే నీవు గోవులకు ఇంద్రియాలకు కూడా ఆనందం కలిగించే గోవిందుడవు అని అర్థం. గోవిందం అంటే సచ్చితానంద విగ్రహం, నీ రూపం దివ్యమైనది, జ్ఞానపూర్ణమైనది, ఆనందమయమైనది, నిత్యము అయి ఉన్నది అని ఈ గోపాల తాపన్యుపనిషత్తులో ఉన్నది.
నెక్స్ట్ మోఘాశా మోఘకర్మాణో మోఘజ్ఞాన విచేతసః రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. వ్యర్థమైన ఆశలు ఉన్నవాళ్ళు, మోఘ కర్మను వ్యర్థమైన పనులు చేసేవాళ్ళు, మోఘ జ్ఞాన అనవసర జ్ఞానం ఉన్నవాళ్ళు, పనికిరాని జ్ఞానం, విచేత సహా వీటితో విచేతనులై అంటే భ్రాంతిలో ఉండి కన్ఫ్యూజ్డ్ మోహంలో ఉండి రాక్షసీమాసురీం అంటే రాక్షసీం ఆసురీం అంటే దానవ మరియు నాస్తిక ప్రవృత్తితో ప్రకృతిం ఆ స్వభావాన్ని మోహినీం శృత దాంతో మోహత్వంతో వాళ్ళు ఉంటూ ఉంటారు, కలత చెందుతూ ఉంటారు వీటిని ఆశ్రయించిన వాళ్ళు అంటున్నారు. సో ఈ రకంగా మోహపరవశులైన వాళ్ళు దానవ నాస్తిక భావాలతో విమోహితులవుతూ ఉంటారు, కన్ఫ్యూజ్డ్ స్టేట్ లో ఉంటారు. అలాంటి భ్రాంతిలో వాళ్ళు ముక్తికి సంబంధించిన ఆశలు, కామ్యకర్మలు, జ్ఞాన సముపార్జన ఇవన్నీ కూడా వ్యర్థమవుతాయి. సో ఏదైనా సరే అంతా వేస్టే ఆ భ్రాంతిలో ఉన్నప్పుడు నాస్తిక భావాలతో అని చెప్పి చెప్తున్నారు. వాళ్ళు అలాంటి భ్రాంతిలో ఉండి ఇక ముక్తికి సంబంధించిన ఆశలు కానీ, కామ్యకర్మలు కానీ, జ్ఞాన సముపార్జనలు కానీ ఏమీ వాళ్ళు అసలు చెయ్యరు అని, చేసినా ఉపయోగం లేదు. తమను తాము భక్తి భావంలో ఉన్నామని అనుకుంటూ అంతరంగంలో మాత్రం భగవంతుడైన కృష్ణుణ్ణి పరతత్వంగా అంగీకరించని భక్తులు కొందరున్నారు. అలాంటప్పుడు ఈ భగవద్ధాం ప్రాప్తి భక్తి యోగ ఫలాన్ని కానీ వాళ్ళు ఎప్పుడూ రుచి చూడలేరు. అలాగే మరి వాళ్ళు కామ్యకర్మల్లో పుణ్యకర్మల్లో నిమగ్నులైనా కూడా భౌతిక బంధాల నుంచి ముక్తిని వాంఛించి భగవంతుని నిరసించే కారణంగా వాళ్ళు ఆ ప్రయత్నంతో కూడా కృతకృత్యులు కాలేరు. ఇంకొక మాట అంటే భగవంతుణ్ణి గనక అపహాస్య భావంతో మనం ఉన్నప్పుడు, ఆ దానవ స్వభావం ఉన్నప్పుడు నాస్తిక స్వభావాలు ఉన్నట్టుగానే అలాంటి వాళ్ళు మరి భగవద్గీతలో 7th చాప్టర్లో వివరించారు ఏమని, అలాంటి దానవ ప్రకృతి ఉన్న వాళ్ళు కృష్ణుణ్ణి నన్ను శరణు పొందని వాళ్ళు శరణు పొందేవాళ్ళు 4 రకాల వాళ్ళు నన్ను శరణు పొందుతారని, 4 రకాల దుష్కృతులు పొందరని చెప్పారు. మూఢులు, నరాధములు, మాయయాపహృత జ్ఞాన మాయతో ఉన్న జ్ఞానాన్ని పోగొట్టుకున్న వాళ్ళు, ఇలాంటి వాళ్ళందరూ నన్ను శరణు వేడరు అని చెప్పి రాక్షస ఆసురీం భావం ఆశ్రిత అంటారు, అంటే రాక్షస స్వభావం ఉన్నవాళ్ళు. కాబట్టి పరతత్వంలో ఈ అవగాహన చేసుకోవడానికి ప్రయత్నించే వాళ్ళ యొక్క కల్పనలు సాధారణ జీవుడు శ్రీకృష్ణుడు ఒకటే అనేటటువంటి ఒక మిథ్యా నిర్ణయం, ఒక వాళ్ళకు ఊహలో ఉంటారు. అలాంటి భావంలో ఉన్నవాళ్ళు మరి ప్రస్తుతం దేహం ప్రకృతితో కప్పబడి ఉందని, భౌతిక దేహం నుంచి విముక్తి వచ్చినంతనే భగవంతుడికి తనకి ఏమీ భేదం లేదని అనుకుంటూ ఉంటారు. కానీ అంటే భగవంతుడు మరి సర్వకారణ కారణుడు, మనం ఆ విషయాన్ని గుర్తుంచుకోవాలి. వేదాలు, ఉపనిషత్తులు, వేదవాంగ్మయంలో జ్ఞాన సముపార్జన, దానవ నాస్తిక ప్రకృతి వాళ్లకు అన్నీ కూడా ఏదున్నా ఈ భావాలుంటే వ్యర్థమే అని అంటున్నారు. ఎందుకంటే భగవంతుడి యొక్క నిత్య స్వరూపాన్ని తెలుసుకోలేనందువలన వాళ్ళు భ్రాంతిలో ఉన్నట్లు లెక్క. మహాత్మానస్తు మాం. సో ఇంతకీ శ్లోకంలో ఏం చెప్పారు, ఈ విధంగా మోహపరవశులైన వాళ్ళు దానవ నాస్తిక భావాలతో మోహంలో ఉండి వాళ్ళు ఆ భ్రాంతి స్థితిలో వాళ్ళ ముక్తికి సంబంధించిన ఆశలు, కామ్య కర్మలు, జ్ఞాన సముపార్జనలు అన్నీ కూడా వ్యర్థాలు అవుతాయి అని చెప్పారు. ఏ విధంగా పరవశులు అంటే ఇంతకు ముందు శ్లోకంలో ఏం చెప్పారు, ఏ మోహపరవశం, నేను మానవ రూపంలో ఉన్నప్పుడు మూఢులు మరి నన్ను అర్థం చేసుకోలేరు, సమస్తానికి ప్రభువునని తెలుసుకోలేక ఆ మోహంలో ఉండి వాళ్ళు భగవంతుణ్ణి నమ్మరు. సో ఆ రకంగా నాస్తిక భావాలతో ఉండి మరి వాళ్ళు ఈ ముక్తికి సంబంధించిన ఏ ప్రయత్నం చేసినా ఆ స్టేజ్లో వాళ్ళు సఫలీకృతం అవ్వలేరు అని చెప్పి మహాత్మానస్తు. సో వాళ్ళు మరి నమ్మట్లేదు. నమ్మే వాళ్ళు ఎవరంటే మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రితా భజంత్యానన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో మహాత్ములు మహాత్మాన్ అస్తు తు అంటే కానీ మహాత్ములు మాం నన్ను పార్థ దైవీం ప్రకృతి దివ్య ప్రకృతిని ఆశ్రయించిన వారై భజంతి సేవ చేస్తారు, నన్ను ఆరాధిస్తారు.
ఎలా అనన్య మనస్సుతో వేరే మార్గంలోకి వెళ్లకుండా ఇదే అచంచలమైన మనస్సుతో నన్ను ఆరాధిస్తారు మహాత్ములు. జ్ఞాత్వా తెలుసుకుని భూతాదిం అవ్యయం, నేను జీవరాశులు అన్నిటికీ కూడా మరి మూలాన్నని అవ్యయుడనని అర్థం చేసుకుని వీళ్ళు నన్ను ఆశ్రయిస్తారు. సో పృథక్ కుమార పార్థ భ్రాంతిలో లేనటువంటి మహాత్ములు మాత్రం దైవీ ప్రకృతిని ఆశ్రయించుంటారు. వాళ్ళు నన్ను ఆది అవ్యయుడు అనే విషయాన్ని దేవదేవుణ్ణని తెలుసు ఉండటం వలన వాళ్ళు పూర్తిగా నా యొక్క భక్తిలో నిమగ్నులై ఉంటారు అని మహాత్ములైన వాళ్ళ వర్ణనలు ఎలా ఉంటుంది, మహాత్ములు వాళ్ళు ఎలాంటి వాళ్ళు అనేది ఈ శ్లోకంలో స్పష్టంగా చెప్పారు. వాళ్ళు దైవీ ప్రకృతిని ఆశ్రయించున్నారు, దైవ గుణాలతో ఉన్నారు. వాళ్ళు నేను ఆది పురుషుణ్ణని అవ్యయుణ్ణని మరి దేవదేవుణ్ణని తెలిసి ఆ రకంగా నా భక్తిలో నిమగ్నమై ఉన్నారు. కాబట్టి భగవంతుని శరణ పొందటమే శీఘ్రమే భౌతిక ప్రకృతి యొక్క ఆధీనానికి ముక్తి అంటున్నారు. అదే మహాత్ముడి యొక్క నిజమైన యోగ్యత, ఏది భగవంతుణ్ణి శరణు వేడటం. కాబట్టి మనిషి తన ఆత్మను ఆ భగవంతుడికి అధీనం చేస్తే వెంటనే భౌతిక ప్రకృతి యొక్క అదుపు నుంచి మనం విముక్తులం కాగలం అనేది ఫస్ట్ ప్రాథమిక సూత్రం, ఫండమెంటల్ రూల్. అది భగవంతుణ్ణి శరణు వేడటం అంటే భగవంతుడి అధీనం చెయ్యడం మన ఆత్మను. అంటే ఏది జరిగినా భగవంతుడి నిర్ణయం ఇది అని మనం యాక్సెప్ట్ చేయగలటం మనస్ఫూర్తిగా, అది ఫస్ట్ రూల్ అంటున్నారు. అలా కంప్లీట్గా శరణాగతి చేసినప్పుడు తటస్థ శక్తి అయిన జీవుడు భౌతిక శక్తి నుంచి విడివడినంతనే ఆధ్యాత్మిక శక్తి నేతృత్వంలోకి నిర్దేశానికి వస్తాయి. ఎప్పుడైతే అన్ని భగవంతుడికి వదిలిపెడతాము మనం ఆధ్యాత్మిక శక్తి డైరెక్షన్లోకి వెళ్తాము, ఆ భగవంతుడు దీంట్లోకి వెళ్తాం. అలాంటి ఆధ్యాత్మిక ప్రకృతి నిర్దేశమే దైవీ ప్రకృతి అని చెప్తున్నారు. సో శ్రీకృష్ణ భగవానుని శరణ పొంది ఆ విధంగా పురోగతి సాధించినప్పుడు మనిషి మహాత్ముడనే స్థాయికి వెళ్తాడు. సో మహాత్ముడు అంటే ఎవరు అన్నది కూడా భగవంతుడు ఇక్కడ కొంత మనకి చెప్పారు. మహాత్ములు భ్రాంతులు కాని మహాత్ములు దైవ ప్రకృతిని ఆశ్రయించి నన్ను ఆది అవ్యయుడు దేవదేవుణ్ణని తెలిసి ఆ రకంగా నా భక్తిలో ఉంటారు, వాళ్ళు మహాత్ములు అని. ఆ మహాత్ముడనే స్థాయికి ఎదగటానికి భగవంతుణ్ణి శరణు వెండి ఆ విధంగా పురోగతి సాధించినప్పుడు మనిషి మహాత్ముడు అవుతాడు అని మళ్ళీ ఇక్కడ క్లారిటీకి మనకి విషయాన్ని ఎక్స్ప్లెయిన్ చేశారు. కాబట్టి సర్వకారణ కారణం అని సంపూర్ణంగా తెలిసిన మహాత్ముడు తన మనస్సును కృష్ణుడిపై నుంచి ఇతర వైపుకు మళ్లింపడు. ఎందుకు, ఏది జరిగినా అన్నిటికీ భగవంతుడే సర్వకారణ కారణుడు అనుకుంటారు. ఈ విషయంలో ఇక అంత ఆ శరణాగత తత్వం ఉన్నప్పుడు ఇక ఆయన దేన్ని మనసును ఎటువైపుకి పెట్టడు, ఇందులో సందేహం లేదు. మహాత్ములు ఆయన ఈ శుద్ధ భక్తుల సాంగత్యం వలననే అలాంటి మహాత్ముడు రూపొందగలడు. సో అలాంటి శుద్ధ భక్తులతో ఉన్నవాడే అలా మహాత్ముడిగా కూడా మళ్ళీ అవ్వచ్చు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యాయుక్త ఉపాసతే. సతతం కీర్తయంతో మాం, ఎల్లప్పుడూ నన్ను కీర్తిస్తూ సంకీర్తనం చేస్తూ, యతంతశ్చ అంటే మరి పూర్తిగా ప్రయత్నిస్తూ, దృఢవ్రతులు దృఢ నిశ్చయంతో ఈ ప్రయత్నంలో ఉంటూ, నమస్యంతశ్చ నమస్కరిస్తూ, మాం నాకు భక్తితో, నిత్యాయుక్త నిత్యము ఇందులో యుక్తులై ఈ ఉపాసనలో ఈ పూజ ఈ ఆరాధనలో నియుక్తులై ఉంటారు. అంటే ఈ మహాత్ములు దృఢ నిశ్చయంతో ప్రయత్నిస్తూ సదా నా మహిమల్ని కీర్తిస్తూ నాకు నమస్కరిస్తూ నిత్యము ఇందులో యుక్తులై ఈ భక్తిలో ఆరాధనలో యుక్తులై ఉంటారు అని చెప్పి మళ్ళీ మహాత్ముల గురించి వాళ్ళు ఎలా ప్రవర్తిస్తారు ఆ భక్తిలో ఉంటూ అనేది ఇక్కడ చెప్తున్నారు. అది ఇక్కడ చూస్తున్నాం. మహాత్ములు అనేవాళ్ళు సతతం ఇలా కీర్తనలు భగవంతుని కీర్తిస్తూ ఆయన ఈ ప్రయత్నంలో చాలా శ్రద్ధతో ఉంటూ నమస్కరిస్తూ భక్తితో నిత్యము ఈ ఆరాధనలో ఉంటారు. సో మహాత్ములు ఎలా ఇంపార్టెంట్ శ్లోక అన్నమాట. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యాయుక్త ఉపాసతే. ఎల్లప్పుడూ జపిస్తూ
లేదా కీర్తనలు పాడుతూ దృఢ వాగ్దానంతో విశ్వాసంతో ప్రణామాలు అర్పిస్తూ ఎల్లప్పుడూ ఈ భక్తి మార్గంలో లీనమై ఉండటం. జ్ఞానయజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుదా విశ్వతో ముఖం. అయితే ఇంకా కొంతమంది జ్ఞాన సముపార్జన జ్ఞానయజ్ఞంతో చాప్యన్యే దాంతో కూడా తప్పనిసరిగా యజంతో మాం ఉపాసతే యజ్ఞం చేస్తూ నన్ను ఉపాసన చేస్తూ ఉంటారు. అంటే ఇంకా కొంతమంది ఉన్నారు, వాళ్ళేమో ఇలా మహాత్ములు భక్తితో నన్ను చేస్తారని ఇప్పుడు చెప్పి, ఇంకా కొంతమంది ఉన్నారు వాళ్ళు అన్యే యజంతో వేరే కొంతమంది యజ్ఞాలతో నన్ను ఆరాధిస్తూ ఉంటారు. ఏకత్వేన పృథక్త్వేన ఏకభావంతో ద్వంద్వభావంతో మరి బహుధా విశ్వతో ముఖం ఎన్నో మార్గాలతో విశ్వరూపంలో అని చెప్తున్నారు. సో జ్ఞాన సముపార్జన యజ్ఞంలో నియుక్తులైన ఇంకా కొంతమంది దేవదేవుడినైన నన్ను అద్వితీయుడిగా వివిధ రూపుడిగా ఏకత్వేన పృథక్త్వేన అంటే ఏకరూపంతో లేదా వివిధ రూపాలతో విశ్వరూపుణ్ణిగా నన్ను పూజిస్తూ ఉంటారు అని చెప్తున్నారు. సో అక్కడ మహాత్ములు భక్తితో ఉన్న ఎలా ఆయన గురించి మాట్లాడుకుంటూ ఆయనకి సతతం కీర్తయంతో మాం అని చెప్తున్నారు కదా, కీర్తిస్తూ నమస్కరిస్తూ ఎంతో ఆ ప్రయత్నంలో ఉంటారు. అలాగే కొంతమంది జ్ఞానయజ్ఞంతో భగవంతుడైన నన్ను అద్వితీయుడిగా వివిధ రూపుడిగా విశ్వరూపుడిగా పూజిస్తూ ఉంటారు. సో భగవంతుణ్ణి పలు రకాలుగా పూజించే వాళ్ళు ఉన్నారు. అలాగే వాళ్ళలో ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు అని మనం చూసాం ఇంతకు ముందే వర్ణించారు. సో వీటన్నిటికంటే కొంచెం తక్కువ స్థాయిలో ఉన్న వాళ్ళు ఈ 3 రకాలు. అందరికంటే జ్ఞాని గొప్పవాడు అని కూడా మనం అక్కడ చూసాం. సో ఎవరికి తోచిన రీతిలో వాళ్ళు నన్ను పూజిస్తూ ఉంటారని ఇక్కడ అది కూడా చెప్పారు. అహం క్రతురహం యజ్ఞ స్వధాహమహమౌషధం మంత్రోహమహవే వాజ్యం అహం అగ్నిరహం హుతం. సో అహం క్రతు నేనే వైదిక క్రతువును, యజ్ఞాన్ని యజ్ఞ స్మృతులయందు చెప్పని యజ్ఞాన్ని, స్వధా అంటే ఆహుతిని అంటే మంటను కూడా ఆ యజ్ఞంలో వేసే మంటను కూడా నేనే, అహం ఔషధం నేనే ఔషధాన్ని, మంత్రోహం మంత్రాన్ని నేనే ఆ దివ్య మంత్రాన్ని, మంత్రోహం అహవే వాజ్యం. సో నేనే ఆజ్యం అంటే ఏమిటి, నెయ్యి వేస్తూ ఉంటారు కదా అగ్నిలో ఈ యజ్ఞాలు చేసేటప్పుడు, ఆ అగ్నిని సేమంటున్నారు, అగ్నిని నేనే, మంత్రాన్ని నేనే, ఔషధాన్ని నేనే, ఆజ్యం వేసే నెయ్యిని నేనే, అహం అగ్ని మరి అగ్నిని నేనే, అహం హుతం హోమంలో వేయబడే ఈ సమర్పించేది కూడా నేనే. సో నేనే క్రతువును, నేనే యజ్ఞాన్ని, పూర్వులకు వసగబడే ఆహుతిని, మన పూర్వీకులకు అవి ఇవి సమర్పిస్తూ ఉంటారు, అలా వేసే ఆహుతిని, ఔషధాన్ని, దివ్య మంత్రాన్ని, అలాగే ఆజ్యాన్ని, నెయ్యిని నేనే, అగ్నిని నేనే, హుతాన్ని నేనే అని చెప్పి హోమంలో అర్పించబడేదే హుతం, ఆహుతం అయిపోయేది అంటారు. సో అన్ని నేనే అంటున్నారనమాట. సో మంత్రంతో సహా. సో జ్యోతిష్టోష్మము అనే వైదిక యజ్ఞం శ్రీకృష్ణుడే. ఆ విధంగా స్మృతిలో కూడా మహాయజ్ఞం ఆయనే అని చెప్తూ ఆహుతిగా అర్పించిన, ఆజ్యంగా అర్పించిన, ఔషధంగా అర్పించిన అన్నీ కూడా నేనే, అగ్నినే నేను అంటున్నారు. పితాహమస్య జగతో మాతా ధాతా పితామహ వేద్యం పవిత్రమోంకార రుక్సామాయజురేవ చ. పితాహం అస్య జగతో ఈ జగత్తంతటికి నేను పితామహుడును, తండ్రిని, పితృడను, తండ్రిని, మాతాధాత అంటే మన తండ్రి తల్లి, ధాత అంటే పోషించేవాడు, సామాన్యంగా తండ్రి అంటూ ఉంటారు. మాతా ధాత పితామహ తాతను కూడా అంటున్నారు. సో తండ్రిని ఈ జగత్తుకి నేనే, తల్లిని పోషించేవాడిని, తాతను కూడా. వేద్యం పవిత్రం ఓంకారం. సో పవిత్రం చేసేవాడిని నేనే, తెలుసుకోదగ్గవాడిని. వేద్యం అంటే ఎవరినైతే తెలుసుకోవాల్సిన వాడిని నేనే, నేను పవిత్రుడను. ఓంకార రుక్సామ ఓంకారాన్ని, ఋగ్వేదాన్ని, సామవేదాన్ని, యజుర్వేదాన్ని కూడా అంటున్నారు. సో నేను ఈ జగత్తంతటికి తండ్రిని, తల్లిని, పోషకుణ్ణి, పితామహుణ్ణి అయి ఉన్నాను.
జ్ఞాన లక్ష్యాన్ని పవిత్రం చేసేవాడిని నేనే. వేద్యం తెలుసుకోవలసిన వాడు. జ్ఞాన లక్ష్యం, జ్ఞానం యొక్క లక్ష్యం ఏమిటి? భగవంతుని తెలుసుకోవడం. అందుకని జ్ఞాన లక్ష్యం అంటున్నారు. సో వేద్యం తెలుసుకోవలసిన వాడిని, పవిత్రుడను నేనే. ఓంకారాన్ని, ఋగ్వేదం, సామవేదం, యజుర్వేదాలు కూడా నేనే అని ఇక్కడ సమస్తాన్ని నేనే. అందరికీ తండ్రిని, తాతను, మరి తల్లిని నేనే అని చెప్తున్నారు. మనం ప్రకృతి కారణంగా మనందరికీ తండ్రిగా, తల్లిగా, తాతగా, సృష్టికర్తగా అంటే గోచరిస్తూ ఉంటారు. ఆయన యొక్క సమస్త సృష్టి భగవంతుడి శక్తి యొక్క వ్యక్తీకరణే. ప్రస్తుతం మన భౌతిక స్థితిలో కృష్ణుడు తటస్థ శక్తులే అయిన వివిధ జీవులతో వివిధ సంబంధాలు ఏర్పరచుకుని మనం ఉన్నాం. ఆయన శక్తి అయిన మనం మన రోజువారీ చూసేవాళ్ళు కూడా భగవత్ శక్తియే అని చెప్తున్నారు. మనం సంబంధాలు కలిగి ఉన్నది కూడా భగవత్ శక్తే. ఎందుకంటే సమస్తం ఆయన శక్తే కాబట్టి అలాంటి జీవుల్లో కొందరు మనం తల్లి అనుకుంటున్నాం, తండ్రి అనుకుంటున్నాం, తాత అనుకుంటున్నాం, సృష్టికర్తగా. అలా కానీ వాస్తవానికి అందరూ కూడా భగవదంశలే. మరి అది మనం ఇంతకు ముందు కూడా చూసిన విషయమే. కాబట్టి తల్లైనా తండ్రైనా ఎవరైనా సరే భగవంతుడి యొక్క అంశే అని అంటున్నారు. ఈ శ్లోకం చూసి కాపుదాం. గతిర్భర్త ప్రభూ సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిధానం బీజమవ్యయం. మళ్ళీ ఇక్కడ వివరంగా చెప్తున్నారనమాట ఆయన గురించి. గతి, గమ్యాన్ని నేనే. భర్త, పోషించేవాడు నేనే. ప్రభువుని నేనే. సాక్షిని నేనే. అంటే మరి ఎవరు సాక్షి? అంతర్సాక్షి. మనం చేసేదంతా మన ఆత్మ చూస్తూనే ఉంటుంది. భగవంతుడు లోపలుండి అన్ని చూస్తూనే ఉన్నాడు. మనం ఎవరు వినడం లేదు, చూడడం లేదు అనుకుంటాం. లోపలున్న పరమాత్మే సాక్షి. నివాస అంటే నివాస స్థలము. శరణం ఆశ్రయం. మరి శరణం అంటే ఇక్కడ ఆశ్రయం. సుహృత్ అంటే ఎంతో క్లోజ్ ఫ్రెండ్, సన్నిహిత స్నేహితుడిని. ప్రభవం సృష్టి ప్రళయ స్థలము. తర్వాత నిధానం అందరికీ ఫైనల్ డెస్టినేషన్, విశ్రాంతి స్థానం. బీజం సోర్సుని, అవ్యయమైనటువంటి నాశనం లేని సోర్సుని కూడా నేనే. సో అందరికీ గమ్యాన్ని, భరించేవాడిని, ప్రభువును, సాక్షిని, నివాసాన్ని, ఆశ్రయాన్ని, మరి సన్నిహిత స్నేహితుడిని, శ్రేయోభిలాషిని, ప్రభవాన్ని అంటే నేనే. ఇక్కడ ప్రభవం అంటే సృష్టిని, ప్రళయాన్ని, మరి సర్వానికి స్థానాన్ని, సమస్తానికి స్థానాన్ని, సమస్తానికి కూడా నిధానం, పరమ నిధానం అంటే విశ్రాంతి స్థానాన్ని, బీజాన్ని, సోర్స్ని, అవ్యయుడను అయి ఉన్నాను అంటూ ఒక్క శ్లోకంలో మొత్తం నేనే అని చెప్పి భగవంతుడు ఇక్కడ మళ్ళీ వివరిస్తున్నారు. ఎందుకు భగవంతుడు ఇలా గొప్పలు చెప్పుకుంటున్నారా అనే థాట్ కనుక వస్తే, ఆయన ఇది చెప్పింది మొదట సూర్య భగవానుడు చెప్పానన్నారు. అది ఎప్పుడు? సృష్టి ప్రారంభంలో. మరి ఆయన చెప్పబట్టే విషయాలు తెలుస్తాయి. చెప్పకపోతే ఎలా తెలుస్తాయి? సో ఆ జ్ఞానమే ఇంకా మనకు అలా వచ్చి కొన్ని బేసిక్ థింగ్స్ భగవంతుడు ఆయన అందరినీ సృష్టించగలడు. ఇలాంటి చిన్న చిన్న విషయాలు మనకి అర్థమైనవి. సో తసామ్యహం వర్షం నిగృహ్ణామ్యు సృజామి చ అమృతం చైవ మృత్యుశ్చ సదసచ్చాహమర్జున. సో ఇది మనం నెక్స్ట్ చాప్టర్, నెక్స్ట్ డే రేపు చూద్దాము ఈ 19th శ్లోకా నుంచి. సో ఇప్పటి వరకు ఎవరికైనా ఏదైనా క్వశ్చన్స్ ఉంటే హ్యాండ్ రేస్ చేయండి. లేదంటే మరి ఇంకా ఈరోజు క్లాస్ ఇక్కడ ఆపి మళ్ళీ రేపు కంటిన్యూ చేద్దాము. అందరూ అటెండెన్స్ తీసుకోవడం మర్చిపోవద్దు. ప్రభుజీ బాగానే అటెండెన్స్ వచ్చిందా లాస్ట్ క్లాస్ లో? మాతాజీ ఇప్పటి వరకు 8% అటెండెన్స్ వేశారు మాతాజీ. మరి మీరు ఇందాక 19 వరకు ఉన్నారు, ఇప్పుడు కూడా ఆల్మోస్ట్ 13 people ఉన్నారు. మరి 8 మందే తీసుకున్నారు. మరి మీకు వచ్చి కూడా మీకు క్రెడిట్ రావడం లేదు. మరి అటెండెన్స్ అనేది ముందు ఇంపార్టెంట్. మరి దానిని బట్టి మీకు సర్టిఫికెట్ ఇవ్వడం అవి కూడా ఆధారపడి ఉండొచ్చు. సో మర్చిపోకుండా ఆల్ యూ అటెండెన్స్ లింక్ ఒకసారి షేర్ చేయరా మాతాజీ? హరే కృష్ణ మాతాజీ. చాట్ బాక్స్ లో ఉంది మాతాజీ, చూడండి. లేట్ గా జాయిన్ అయితే మీకు ఓపెన్ కాదు, మళ్ళీ మీరు రిక్వెస్ట్ చేస్తే మళ్ళీ పెడతాం. ఓకే. సో మళ్ళీ ఒకసారి ప్రభుజీ పెడతారు. దయచేసి ఉన్న వాళ్ళందరూ ఇప్పుడు అది వెంటనే క్లిక్ చేసి ఓపెన్ చేసుకోండి. తర్వాత ఒక 5-10 minutes నేను వెయిట్ చేస్తాను మాతాజీ. మీకు ఏమైనా డౌట్స్ ఏమైనా లేకపోతే మీరు లీవ్ అయిపోండి, చేసుకుంటాం. అలాగే
ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో మళ్ళీ పెట్టారు, దయచేసి క్లిక్ చేసుకోండి. సో మీకు అటెండెన్స్ అప్పుడు వేసుకోవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఓకే. సో ఇప్పటి వరకు అటెండెన్స్ తీసుకొని వాళ్ళు ఎవరైనా ఉంటే దయచేసి మీరందరూ అటెండెన్స్ ఫామ్ క్లిక్ చేయండి. క్లిక్ చేసి ఫిల్అప్ చేసేయండి. అప్పుడు మీ అటెండెన్స్ రికార్డ్ అవుతుంది. అది మీకే ఉపయోగం. హరే కృష్ణ మాతాజీ లైవ్ ఆఫ్ చేసింది.